พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนคนดีตังหลาย ตี้ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนในเวลาบ่าย 3 ป๋ายมาสักน้อย ก็มาหมุนคืนมาฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อหื้อว่ารายก๋านสารธรรมยามแลงยามบ่าย รายก๋านสารธรรมยามแลงยามบ่ายนี้ก็ภาระโอกาสวันเสาร์ก็พบปะกับอาตมาภาพ เก้ากับผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกศรัทธาสาธุชนตังบ้านตังจอง มานั่งอู้นั่งจ๋า ท่ามกลางแสงแดดแผดเผาเน่อ วันนี้นะ แดดฮ้อนเอ้ย อากาศฮ้อนอบอ้าว ฮ้อนแดดตวย แต่จะไปฮ้อนใจ๋ ฮ้อนก๋ายและอย่าไปฮ้อนใจ๋ ก็อยู่ฮ่มอยู่เงาเน่อ เพราะว่าต๋อนบ่ายมานี่มันจะแดดไปเถิงแลงปู้นน่ะ ดีกับฝนตกมาหลายหาแล้วเหมือนกั๋นเนาะ แต่บ่าเดี่ยวนี้ก็ห่างไปหลายวันอยู่ บ่มีฟ้ามีฝนเตอ ก็อดสะอดสาอยู่ฮ่มอยู่เงาไป วันนี้ก็มาปบมาปะกั๋นในวันจันทร์ตี้ 5 แล้วเน่อ วันนี้นา ของเดือนพฤษภาคม พุทธศักราช 2568 เข้ามานี่แล้ว เดือนพฤษภานี่ก็สู่เข้ากลางเดือนแล้วกั๋นเนาะ ศรัทธาญาติโยม ก็จะมีงานประเวณี ประเพณี งานวัดงานวา แต่ละตี้แต่ละแห่ง แถมแต่ละวัดแต่ละวาก็ยังจะมีอยู่นะ เป๋นงานประเพณี งานประจ๋ำปี๋นี่ก็คงจะมีกู้ปี๋กู้ปี๋อะ ศรัทธาเนาะ ฉะนั้นญาติโยมตังหลายเนาะ มีก๋านมีงานใก้ๆ ปี้ใก้น้อง ใก้บ้านใก้จองเฮาก็ไปโฮมกิ๋นโฮมตานงานประเพณี ซึ่งก็ปี๋ไหนก็จะมีเตื้อเดียว ศรัทธาญาติโยม ก็ฟังกั๋นไป ไปจ้วยกั๋นไป ต๋ามตี้เฮาได้เป๋นสายบุญ สายใป๊ สายเขย สายบุญตวยกั๋นนะ อ้าว ก่อนอื่นนั้นก็ขอเอิ้นเอ่ยไปตางคืนบุญสถานีแต่ละคืนก่อนเน่อ ตี้เปิ้นได้เสียสละเวลา มอบหมายถวายเวลา หื้อกับครูบาอาจ๋ารย์ กู้ต๋นกู้องค์กู้รายก๋าน นำเอารายก๋านนี่ไปออกสถานีของเปิ้น แผ่ผายกระจายเสียงไปหื้อต้านผู้ฟัง ตี้อยู่กั๋นตังบ้านตังจอง ได้ฟังกั๋นเนาะ ฟังกั๋นต๋ามอัธยาศัยศรัทธาญาติโยม จะนั่งนอนยืนเดินก็ฟังกั๋นได้นะ ก็ขอขอบคุณสถานีคืนบุญต่างๆ เนาะ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะส่งเวลา ตั้งแต่ 15 เถิง 17 นาฬิกา คือบ่าย 3 โมงเถิง 5 โมงเนาะ 2 ชั่วโมงดังต่อไปนี้นะ ก็จะมีรายก๋านครูบาอาจ๋ารย์ เปิ้นจะมาเข้ารายก๋านอู้จ๋าปราศรัย ขอขอบคุณสถานีวิทยุคณะสงฆ์เนาะ อำเภอฝาง คณะสงฆ์อำเภอฝางนี่ก็จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ เมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากโป่งหลวงหลายเนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเนาะ FM 104.50 เมกะเฮิรตซ์เนาะ ครอบคลุมไปไก๋ คลื่นนี้คลื่นใหญ่คลื่นหลวง ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่มปู้นเนาะ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์เนาะ ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ก็ตั้งอยู่ตี้วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เนาะ อันนี้ก็เป๋นสถานีคลื่นบุญตี้เปิ้นฮับ แล้วก็คลื่นใหม่เฮาแถมเนาะ สถานีวิทยุวัดหนองก๋ายเนาะ สถา วัดหนองก๋าย ก็เฮาก๋ายไปตางเมืองฝางบ่กะ อยู่อำเภอแม่แตงปู้นเนาะนี่นะ ปี้น้องอำเภอแม่แตงก็ฟังกั๋นหลวงหลายเนาะ ขอบคุณเนาะ เจ้าหน้าตี้สถานีวิทยุ แต่ละคลื่น แต่ละสถานี ตี้เปิ้นเกาะก้องสัญญาณ ลิงก์สัญญาณ รายก๋านเวลาส่งตั้งแต่เวลาบ่าย 3 เถิง 5 โมงเนาะ ก็มีหลายต๋นหลายองค์มาเกาะก้องสัญญาณ นำรายก๋านนี้สู่ต้านผู้ฟัง ตั้งแต่วันจันทร์คือวันนี้เถิงวันศุกร์อะดูศรัทธา แต่วันเสาร์วันติ๊ดนี่บ่มีเนาะ วันเสาร์วันติ๊ดก็จะเป๋นรายก๋านอื่นกั๋นต่อไป เพราะฉะนั้นก็ศรัทธานาบุญเฮา รายก๋านธรรมะ หรือว่ารายก๋านต่างๆ ตี้เปิ้นมีสาระประโยชน์จนะก้านี่ ครูบาอาจ๋ารย์เปิ้นก็ตั้งอกตั้งใจ๋ บางต๋นบางองค์นี่เปิ้นก็ขี่รถ ขี่รถนั่งรถจากวัดจากวามาเถิงสถานีเก่านี่นะ อย่างว่าวัดปากตางเจริญเนี่ย เปิ้นก็รองรับตี้ครูบาอาจ๋ารย์ตี้เปิ้นมีสถานีในวัดนี่เนาะ เปิ้นมีออนไลน์ เปิ้นก็จะนั่งรถมาเข้ารายก๋าน อย่างอาทิเช่นนี่ พระอาจ๋ารย์วรรณชัย ชยานันโท เปิ้นก็อยู่ขุนแปะปู้นน่ะศรัทธา อยู่พุทธศรีคีรีปู้นนะ ต้องจ้างคนขับรถมาส่งมาฮับเอาครูบาอาจ๋ารย์แถมเนี่ย เปิ้นออกวันติ๊ดนี่สามก้อสามต๋นกั๋นลอ มาวัดม่อนห้วยแก้ว มาวัดหนองผาขาวเอ้ยกะ แล้วก็มาสู่ตี้ห้องส่งวัดปากตางเจริญ เนี่ย ก็มาดำเนินรายก๋านปี้กั๋นนะ ศรัทธานะ นั่งอู้นั่งจ๋ากั๋นปี้ แต่มาเมื่อคืนตวยเนาะ อย่างอาจ๋ารย์วรรณชัยนี่กว่าจะปิ๊กเถิงวัดเถิงวาบุญดอยปู้นเนี่ย ปู้นเนาะ เต็งป๋ายบ่ก้าเนาะ เพราะว่ามันไก๋เนี่ย ศรัทธาญาติโยมเนี่ย ถ้าว่าใจ๋บ่เถิง ใจ๋บ่ทรหด ใจ๋บ่ฮักบ่โหมเนี่ย โอ้ มาออ โธ่ เนี่ย เปิ้นก็เสียสละมาเปื้อต้านผู้ฟังตังหลายนะ อย่างตุ๊ลุงนี่ยังแควนหน่อย มันจู๋ตี้จู๋เก้าก้างได้ เตียวจากกุฏิมาสักหน่อยก็ขึ้นมาบุญห้องส่งนะ แล้วก็มาเปิดอันเพลง เปิดเพลงอันหยังเนี่ย เพลงสีสะล้อซอซึง ถ่าคลื่นตังหลาย รายก๋านต่างๆ นี่เปิ้นก็มีเจ้าของรายก๋านเนี่ย เถิง 3 โมงเปิ้นก็จบรายก๋านเปิ้น เจ้าหน้าตี้เปิ้นก็เกาะก้องสัญญาณ เกาะก้องสัญญาณรายก๋านตุ๊ลุงเข้าไปเอกอะ ว่าจะมีเป๋นส่งเป๋นส่งกั๋นเนาะ ศรัทธาญาติโยมเนาะ ต๋นนั้นออกเวลานั้น ต๋นนั้นออกเวลานั้นเอกอะเนาะ มันจะมีก้าตุ๊เจ้าเนาะ คนบ้านฆราวาสญาติโยม ป้อน้อยป้อหนาน นักปราชญ์บัณฑิตก็หลายผู้หลายคนเนาะ ศรัทธา เฮาก็ฟังกั๋นไปเต๊อะนะ เป๋นกำดีๆ ตังนั้น เ เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยม อย่างว่าเนี่ย ตุ๊ลุงก็ตั้งธรรมไว้แล้ว เป๋นธรรมบรรยายนะ ดีนอกดีใน เนี่ย มันเป๋นจาใด เดี๋ยวก็จะได้เตสน์เตสนา เป๋นธรรมบรรยาย ศรัทธาญาติโยมก็ฟังกั๋นต๋ามสบายสบาย ฟังไปก็กึ๊ดไป ความดีนี่มันเป๋นจาใด ความดีตางนอกดีร่างก๋ายจ๊ะ ดีในก็ดีใจ๋จ๊ะ มันมีสองอย่าง ดีตึงนอกดีตางในอีกอะเนาะ ฉะนั้นญาติโยมตังหลายก็ฟังกั๋น ฟังน้ำฟังธรรม สุสูสัง ละภะเต ปัญญัง ฟังโดยดีก็ย่อมเกิดปัญญาเนาะ ปัญญาเกิดจากก๋านฟัง พอฟังไปเต๊อะ มันเป๋นกำดีล่อนๆ บ่จะได้ว่าไปจาบจ้วง บ่ได้ว่าไปติต้อยหมายจ้า บ่จะอู้เรื่องก๋านบ้านก๋านเมืองหยัง เอาตังเนี่ย ตังน้ำตังธรรมเนี่ยมาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาเน่อ บ่เป๋นพิษเป๋นภัยหยังกับใผนะ เฮาฟังข่าว ฟังข่าวโทรทัศน์ยังเจ็บหัวอยู่ ฉะนั้นก็ฟังกั๋นไปเนาะ ตุ๊ลุงก็จะตั้งนะโมกั๋นเน่อ เป๋นธรรมบรรยายเรื่องดีนอกดีในนะ ฟังกั๋นไป เดี๋ยวก็มาปะกั๋นแถมเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ รักเขยยะ อัตตโน สาธุ ละวะนัง โลนะตัง ยะถา ติ บัดนี้จักได้แสดงธรรมีกถา พรรณนาอนุสาสนี ตี้ยกขึ้นไว้ ณ เบื้องต้นนั้น ซึ่งก็จะแปลเป๋นไทยความว่า คนดีต้องฮักษาความดีของตนไว้หื้อดี เหมือนเก๋อตี้มันเก็มมันจิมอยู่แล้ว ก็มันจะฮักษาความจิมไว้นะ ฮักษาความเค็มของมันไว้ ฉะนั้น มีอรรถาธิบายว่า โบราณกล่าวไว้ต๋อนว่า เปิ้นอธิบายไว้เนาะ โบราณเปิ้นว่า ดอกอุบล เอ๊ะ ดอกอุบลนี่มันเป๋นดอกหยังฮะ ดอกบัวบ่ใจ้ก่า ดอกอุบล ดอกประทุม ดอกโกมุต นี่ และก็ป๋า เกิดในก๋ำเนิดอย่างเดียวกั๋น แต่กลิ่นหอมมันบ่เหมือนกั๋นเน่อ นี่ ข้อนี้ฉันใด คนเฮาก็ฉันนั้นเน่อ ถึงจะก๋ำเนิดเกิดมาเป๋นมนุษย์เหมือนกั๋น แต่อัธยาศัยใจ๋คอหยาบจ๊าละเอียดหาเหมือนกั๋นไม่ อาศัยเหตุนี้นะ จึงมีคนอยู่สองประเภทเน่อ คนสองประเภทนี้เปิ้นอธิบายว่าอย่างใดแม่หลวง เปิ้นว่าคือคนตี้นึ่ง คนตี้นึ่ง คนดีนึ่งนะ บ่ใจ้คนดีนึ่ง สุมาเด้อ นั่นดีนึ่งดีสองนะ คนดีนึ่ง คนชั่วนึ่ง อี้นะ ความดีตี้ทำในเป๋นคนน่ะ คนเป๋นคนดี ก็จะมีแถมสองแถมแล้วนะ แต่ถ้าเมื่อเป๋นคนดีมีแถมสองอย่าง คือ ดีข้างนอกอย่างนึ่ง ดีข้างในอย่างนึ่ง นี่ ดีข้างนอก คือดีของคน ของข้างนอกนี่นะ เช่น ดี เฮามีสถานะดี มีตึก มีบ้าน มีตี้ดิน มีไฮ่นาเลิกสวน แล้วก็มีเฮือ มีเกวียน มีล้อ เอ๊ะโด มีทรัพย์เงินทอง เพชรพลอย อย่างอี้เป๋นต้น หรือว่าดีตี้มีตี้ปึงนี่นะ ตี้ปึงนี่จะหือ ตี้ปึงก็คือมีปิตามารดา มีป้อมีแม่ มีเจ้านาย มีคนจ้วยอุปถัมภ์นะ หรือว่าอุปการะสนับสนุน หรือว่าญาติสนิทมิตรสหาย ญาติสนิทมิตรสหายตี้เป๋นคนดี จ้วยอุปถัมภ์บำรุงเนี่ย เรียกว่าดี เรียกว่า รวมเรียกว่าดีนะ มีฐานะดี มีตี้ปึงดีนะ อันนี้นั้นดีไปนอกนะ มีฐานะดี มีตี้ปึงดี มีป้อมีแม่เอกอะ เมื่อบุคคลบริบูรณ์ด้วยความดีสองประเภทนี้แล้วนะลุงเน่อ ก็เรียกว่าเป๋นคนมีดีอย่างนึ่งนะ นี่ก็คือดีนอกเน่อ อันนี้ดีนอกนะ ดีในนั้นก็คือ นะ ดีในนั้นก็คือส่วนข้างใน เช่น มีวิชา มีความฮู้ มีศิลปศาสตร์ วิทยาการต่างๆ เนี่ย อันนี้เปิ้นคือดีตังในว่ะ และมีความประพฤติดีพร้อมทั้งกาย วาจา อัธยาศัยใจ๋คอก็สุภาพเรียบร้อยเน่อ สมกับหน้าตี้ของตน รวมเป๋นสอง คือมีความฮู้ดี มีความประพฤติดี รวมเมื่อบริบูรณ์ด้วยสองดี คือความฮู้ดี แล้วก็ความประพฤติดี อันอย่างนี้นะเรียกว่ามีดีอย่างนึ่งในดีในนะ ในดีใน ดีนอกกับดีในเนี่ย ทั้งสองนั้นนี่ ถ้าจะเอาขึ้นมาตราชั่งชูเทียบน้ำหนักกั๋นแล้ว ดีในดีกว่าดีนอก ดีในดีกว่าดีนอก คือว่าถ้าเป๋นดีตังบ้านก็ดี ดีตังนอกนะ ดีโฮงเฮนก็ดี ดีตึกรามบ้านจองต่างๆ มันพังทลายไปเหมือนกั๋นเน่อ นะ หรือว่าโดนไฟไหม้ก็เสียหายไปหมดก็หมดดีอะนะ ไม่ว่าบ้านตึกหลังใหญ่หลังโตก็ดี งามดี เวลามันพังทลายหรือว่าสูญหายไฟไหม้ไป มันก็หมดดีไปแถมแล้ว เป๋นล้อเป๋นเกวียนเก่าชำรุดหักปังไปเสียก็หมดดีแถมหมอเอี้ย ทรัพย์สินเงินทองเขา เพชรพลอยหยังต่างๆ ใจ๊ไปนะ ใจ๊หมดไป หรือว่าถูกขโมยไป เสียว่าเปิ้นลักไปก็หมดดีแถมแล้ว เนี่ย ปิตามารดาป้อแม่เจ้านายก็ดีนะ มิตรแก้วสหายคำตี้เฮาฮักใค่ เกยปึงปาอาศัย อุปถัมภ์บำรุงอุดหนุน บำรุงฮักษากั๋นมา ถ้าเปิ้นล่วงลับดับขันธ์ หรือว่าแตกก๋ายทำลายขันธ์ไปแล้ว ก็หมดดีแถมหมอ อันนี้ดีนอกนะ คนตี้อาศัยความดีทั้งข้างนอกมาประกอบกับอัน หื้อดีได้จริงนะ เหมือนลิงนะ เปิ้นเปรียบเทียบนะ ศรัทธา ลิงเนี่ยนะ เปิ้นเปรียบเหมือนลิง เอาเครื่องประดับ มีผ้าอาภรณ์เพชรพลอย อย่างอี้เป๋นต้นนะ มาประดับ แล้วก็เป๋นตี้น่าเอ็นดูแถมอะ โอ้ ถ้าเฮาเอาเครื่องประดับนั้นออก มันก็เป๋นลิงนั่นเอง เป๋นลิงแม่นบ่ เนี่ย เพราะว่าบ่มีดีข้างในนะ ดีในมันมีอะ ดีในนั้นบ่มีหมดสิ้น บ่เหมือนดีนอก แน่ ดีนอกยังฮู้หมดฮู้เส้งอยู่นะ แต่ดีในนี่มันหมดมันเส้ง เช่น วิชาความฮู้ศิลปศาสตร์ และวิทยาการต่างๆ นี่นะหลวง ตี้ได้ศึกษาฝึกหัดจ๋นช่ำชองชำนิชำนาญ จ๋นสามารถ นะ แต่งว่าอ่านเว้ยว่าหั้น จบ ป.4 จ๋นสามารถทำหื้อความฮู้นั้นๆ นะ เป๋นคุณสมบัติ เป๋นคุณสมบัติในตั๋ว ก็จะติดต๋ามเฮาไปจ๋นต๋ายเน่อ สมมุตินี่นะหลวงนะ อู้ง่ายๆ เนาะ เฮาเป๋นช่างกลซ่อมรถซ่อมลานะ มันอยู่ไหนมันก็ตึงฮู้เนาะ ถ้าว่ามันมีวิชานี่นะ ไปอยู่ไหนตึงตกอับเนาะ เปิ้นจ้างก้ามหยังก้าอะ ละอ่อนตี้มันไปเป๋นช่างนี่นะ มันไปช่างกลก้านะ ก่อนนี่รถไถนะ รถไถข้อยาวนะ รถเกรดนะหลวง มันลุอยู่ข้างตาง 3 วัน 4 วันนะ ต๋อนนั้นตุ๊ลุงยังเป๋นละอ่อนอยู่ลูก แล้วก็อันคนตี้มาซ่อมนะ อ๋อ เป๋นว่าละอ่อนว่ะหลวง ละอ่อนว่ามาซ่อมรถไถนะ รถอันแทรกเตอร์นะ ขึ้นดีว่ะ โอ้ เนี่ยมันมีวิชาติดตั๋ว ถ้ามีวิชาติดตั๋วตังใดตังนึ่งเนาะ สมมุติว่าช่างซ่อมไว้นะ งานมันตึงตกหรอกนะ ถึงแม้บ่มีความฮู้ บ่มีปริญญาก็ต๋ามเต๊อะนะ มันตึงตกงาน มันมีความฮู้ติดเนื้อติดตั๋วมันไปแล้วเนาะ เถิงไหนละ บ่สูญหายเสื่อมสิ้นไปนะ ถ้ามีความฮู้นี่นะ จะไปตี้ใดๆ ก็ ก็ติดต๋ามไปตวยทุกหนทุกแห่งเนี่ย วิชาความฮู้เนี่ยมันตึงติดตั๋วเฮาไปดอก ใผลักไปก็ตึงบ่ได้ จ้วยหื้อเอาตั๋วรอดนะ ในก๋านเลี้ยงชีพ ประกอบกิจก๋านสำเร็จต๋ามก๋ำลัง และก็วิชา และก็ศิลปะนั้นๆ เนี่ย ทำเป๋นสง่ากล้าหาญเน่อ และก็ก่อหื้อเกิดความนิยมเคารพนับถือของจากชุมชน นี่ เป๋นตี้ปึงปาอาศัย ดีในไปจุนต๋าย นี่ ดีในนี่นะ บ่หมดเปิง บ่หมดเปิงสิ้นสูญเหมือนดีนอก ดีนอกยังหายอยู่นะ ดีนอกนั้นก็คือฐานะ แต่เป๋นตี้ปึง มีตี้ปะตี้ปึงเป๋นต้น ถ้าว่าไปตี้ไหน ตี้ไหนก็ต๋ามเนาะ เฮาจะเอาติดตั๋วไปตวยนั้นก็ยากเหมือนกั๋นเน่อ มันมีหลายอย่างเนาะ บางอย่างก็เอาไปตวยได้ บางอย่างก็เอาไปตวยบ่ได้ บางอย่างก็เอาไว้ เอาไปบ่ได้ ถ้ามันมีมากมายไป มันก็เอาไปบ่หมด ส่วนตี้เอาไปบ่ได้ ก็ต้องห่วง ต้องกังวลแถมละ ส่วนตี้เหลือนะ ก็เพราะว่าหยัง เพราะว่าหวาดเกรงต่อภัยอันตรายต่างๆ ในทรัพย์สินตี้อันติดต๋ามไปน่ะ ถ้าฮักษาบ่ดีนะ ถ้าเฮาฮักษาบ่ดีก็จะมีภัยขึ้น มีภัยเกิดขึ้นจริงๆ นะ บางทีก็ถึงต้องเสียแก่จีวิตไป ฉกชิงวิ่งราว ลองใส่กระแสขอคำอะ เริ่มมาบๆ ไปอะเนาะ มันมาสะตกตังหลังก็มีนะ อย่างเปิ้นถ่ายทำนะหลวง มีคนนึ่งเนี่ย มันขี่รถเครื่องมาแล้วมันจอดอยู่หน้ากอง ดูโห หน้ากลางกองว่ะ มันมีกล้องส่องเนาะ กล้องอันเนี่ย ตางยางเข้าไปเนี่ย ลุงนั้นน่ะเนี่ย วิ่นหลังต๋ามก็เหลียวผ่อก็ได้ สะตกตังหลังก่ะ ขี่รถเครื่องแอ่นหายแซบอะ ลุงเนี่ยได้เหลือก็ จ้วยน้อย จ้วยน้อยเนาะ ส่วนดีในนั้นนะ อยู่ตี้ไหนนะ อยู่ในตั๋วแล้วนะ ใผแย่งใผชิงไปไหนก็ตึงบ่ได้นะลุงเน่อ นะ ไปไหนมาไหนก็บ่ลำบาก บ่ต้องหอบ บ่ต้องอันหิ้วไปตวย บ่ต้องมาป้องกั๋นหยังสักอย่างละ มันอยู่ในตั๋วเฮาเนี่ย บ่ต้องโก๋ เพราะว่าบ่ต้องโก๋หลงลืม หายหกตกหล่นเนี่ย เพราะว่ามันวิชามันอยู่ในตั๋วเฮาเนี่ยนะ กับจะคุ้มครองจ้วยป้องกั๋นภยันอันตรายของเฮาไว้ตวย นี่ แหมประก๋านนึ่งเน่อลุงเน่อ ดีในนั้นก็เป๋นเหตุหื้อดีนอก ตี้บ่ดีหื้อมันดีขึ้น นี่ มันก็เจื้อจูนกั๋นแล้วเนาะ ตี้มีอยู่แล้วก็จะจ้วยสนับสนุนหื้อเจริญรุ่งเรืองยิ่งๆ ขึ้นไป แล้วก็พิทักษ์ฮักษาดีนอกไว้ดำรงคงอยู่ได้ยืนยาวนาน นี่ ถ้าดีในบ่มีเนาะ ดีในบ่มี ก็คือเป๋นคนโง่ มีความประพฤติเสียหายนะ แม้ว่าดีนอกมีอยู่พร้อมมูลบริบูรณ์ก็ดี ก็บ่อาจตี้จะฮักษาไว้สาบสูญไปหมดสิ้น หากว่าดีนอกนั้นบ่มีเลยนะ ผู้มีดีในอาจจะอุตสาหะพยายามเซาะหา เซาะหาจัดทำดีนอกหื้อมีมากสมบูรณ์นะ จ๋นเต็มความสามารถของตนได้ ก่อยฟังบรรณรงค์เนาะ ยาวเหมือนกั๋นนะ ฟังไป ถ้าอุตสาหะทำหื้อบริบูรณ์ทั้งดีนอกดีใน ก็เป๋นส่วนดีวิเศษอย่างยอดเยี่ยมเลยอะ แน่ ตึงดีตึงนอกดีตึงในนะ เปิ้นว่าดี แล้วก็อีกในนึ่งแถมแล้ว เปิ้นกล่าวเฉพาะดีในนะ อันนี้เฉพาะดีใน เปิ้นคือแบ่งไปมา ซึ่งเป๋นดีสำเร็จรูปอยู่ในตั๋วเฮาแล้ว บ่เกี่ยวกับดีนอกเน่อ ดีในนี่นะ ดีในนี่มันขุม ดีในนี่แป๋งได้เป๋นสองชั้น เนี่ย สองชั้นนะลุงเน่อ คือกายวาจาดี อันนี้เป๋นดีนึ่งนะ ดีในนั่นน่ะ ดีแรก ดีนึ่งนี่นะ แล้วก็ใจ๋ดีเป๋นดีสองเน่อ นะ ใจ๋ดีนี่เป๋นดีในสอง เป๋นดีในสอง ใจ๋ดีนี่นะ แล้วก็ทั้งสองนี่ถ้าจะเปรียบเทียบกั๋นแหม ดีในเนี่ย ดีในหนึ่งเนี่ยนะ ดีในหนึ่งคือดีแรกเนี่ย ก็สู้ดีในสองบ่ได้นะ คือคนตี้มีกิริยามารยาทสุภาพนี่นะ สุภาพ เรียบร้อย กล่าวถ้อยกำอ่อนหวาน ไพเราะจับอกจับใจ๋นะ แต่ก็ว่าใจ๋บ่ดีนะเปาะ วาจ๋าเนี่ยดี แต่ว่ามโนบ่ดีนะ แฝงไปด้วยความเหี้ยมโหดเนี่ย ดุร้ายหันแก่โต เต๋มไปด้วยความอาฆาตพยาบาทปองร้าย ปราศจากความเมตตากรุณา บ่ซื่อสัตย์สุจริต คดในข้องอในกระดูก ดู ตรงกับสุภาษิตตี้เปิ้นบอกว่า หน้าเนื้อใจ๋เสือ ถ้าเป๋นเช่นนั้น คนตี้มาใก้ชิดติดต่อสนิทสนม หรือว่าคบค้าสมาคมโตยก็ยังบ่ฮู้อัธยาศัยใจ๋คอตังในเต๋อ เป๋นส่วนลึกอย่างแท้จริง ก็ปอใจ๋ใค่นิยมนับถือละนะ คือว่าดีตังนอกอยู่เนาะ ยิ้มแย้มแจ่มใสดีเถิงก็ใค่สมาคมกั๋นไปนานๆ นี่นะ ปอว่าฮู้อัธยาศัยกำลุ่นนี่นะ คบเข้า คบเข้า โผดโผ ว่านี่ใจ๋คอแต๊จริงเขานี่ ก็จะกลับเกลียดชังอะเนาะ โอ้ เปิ้นว่าหน้าเนื้อใจ๋เสือเนี่ย เฮามาคบ เป๋นจะเมินกั๋นละมาฮู้เดี๋ยวนี้นะ ก็จะเกลียดจะจังเบื่อหน่ายเสื่อมคลายความนิยมความฮักใค่ ดีหนึ่งนี่สู้ดีสองบ่ได้อย่างนี้แน่เนาะ อ้าว ถ้ากายนะ ถ้ากายจะกระด้างกระเดื่อง บ่เรียบร้อยเนาะ สมมุติว่าอันนี้ดีสองนะ เจ้านี่วาจาดีแต๊ อู้ม่วนจาหวานแต๊ แล้วว่าลองว่าดีสองนี่ลอ ดีในสองนี่ ถ้ากายวาจากระด้างกระเดื่องบ่เรียบร้อย เก้งก้าง บ่สุภาพหยาบคายเนาะ และวาจาบ่สุภาพ บ่อ่อนหวานสักหน้อย ดีหนึ่งบ่มีนะ ดีหนึ่งบ่มี แต่มีดีสองเนี่ย คือดีสองนี่ปากบ่ม่วนก็จริง แต่ว่ามีจิตใจ๋โอบอ้อมอารีธรรมะ บ่มีอาฆาตพยาบาทปองร้าย มีเมตตากรุณา เป๋นคนตี้ซื่อสัตย์ สุจริต ตรงกับสุภาษิตตี้เปิ้นว่า หน้าเสือใจ๋เนื้อ ดู เจ้าว่าหน้าเนื้อใจ๋เสือ เดี๋ยวได้ปี้นเอาละ หน้าเสือใจ๋เนื้อ อันนี้ดีนะ เช่นนี้นะ เช่นนี้คนตี้ปบปะหันเขาแหลกๆ ก็เขาก็จะเกลียดชัง เฮ้ย คนนี่อย่าอู้บ่ม่วนล้ำเหลืออี้นะ บ่ชอบ บ่อยากจะคบค้าสมาคมสักหน้อยแหละอี้นะ ถ้าปบหันกั๋นนานๆ ได้ใก้ชิดสนิทสนม จึงฮู้สึกอัธยาศัยใจ๋คอภายในของเปิ้น ดีสองนี่นะ ดีสองนี่ก็สามารถเอิบอาบมากั้นปิดกายวาจาตี้เสนั้นได้ นี่ ทำหื้อคนตี้ฮู้เถิงจิตใจ๋นั้นนะ ฮู้ใจ๋แล้วเนาะ ต๋อนเนี้ยนะ กลับมานิยมชมชอบ ว่ามันปากเจ็บมันได้ ใจ๋มันดีอะเนาะ นิยมนับถือเคารพ รักใค่วางไว้วางใจ๋นะ อย่างสนิทสนมธรรมะ เรื่องนี้ก็จี้หื้อหันว่า ดีสอง คือดีใจ๋ดีกว่านะ ดีตี้สองเนี่ยนะ ดีใจ๋นั้นดีกว่าเนอะ ดีกว่าดีแรกนะ เมื่อใจ๋ดีแล้ว อาจฝึกกายวาจาหื้อดีโดยบ่ยากนะ โดยบ่ยากสักหน้อย แหมประก๋านนึ่งนะหลวงเนอะ แถมประก๋านนึ่ง ผู้ตี้มีรูปร่างหมดจดงดงามเนาะ ผิวพรรณวรรณะสะอาดสะอ้านผุดผ่อง อันนี้เรียกว่าดีนอกนะ ดีนอก ทำหื้อผู้ตี้ปะได้หัน มีความนิยมชมชอบ บ่เกลียดบ่จังนะ เป๋นก๋ำไรของคนคนนั้นเนอะ เนี่ยเนาะ คนตี้เปิ้นหล่อเหลาอาก๋าน หรือว่าคนสวยคนงามเนี่ย มันเป๋นสมบัติของเปิ้นแล้วนะ ก็บ่ต้องทำหยังเลย ดีกว่าตี้เขาหันแล้ว เขามาเกลียดมาจังเฮา โอ้ย ตุ๊นี่ยังบ่งามนักเลย อี้น่าจะหวายนะเนาะ ถ้าคนนั้นมีดีสองนะ คืออัธยาศัยใจ๋คอดีดังกล่าวแล้ว ก็ยิ่งจะเป๋นหลักสำคัญจ้วยพยุงดีนอกเข้าไปแถม เนี่ย ทำหื้อคนสนิทสนม นับถือยืดยาวนะ มีแต่ความเมตตากรุณา บ่มีข้าศึกศัตรูเน่อ อันนี้นะ ไปไหนก็มีก้ามิตร บ่มีศัตรู ตรงกั๋นข้ามนะ ถ้าคนงามรูปเนาะ งามรูป แต่ว่าบ่มีดีสองนี่นะ งามก้ารูปนี่นะ ก็บ่อาจจะคุ้มครองตั๋วได้ ฉะนั้น คนตี้อาภัพเรื่องรูปร่างลักษณะบ่งดบ่งามนี่นะ ก็บ่จ๋ำเป๋นตี้จะต้องโทมนัสเอาเน่อ บ่ต้องน้อยเนื้อต่ำใจ๋ ขอหื้อใจ๋เฮาดีอะ เกิดมาอย่างใดก็เอาอย่างนั้นอะเนาะ ก็มาแต่งมาเสริมมันก็ตึงงาม อันนี้เมาเอี่ยนี่เนาะ จุนั้นจะเลือกเอาต๋ามใจ๋ชอบบ่ได้ เกิดมาอย่างใดก็ป้อแม่แป๋งมาเมาเอี่ย มันตึงงามเนาะ เออ มันต้องไปขอหื้อเปิ้นงามอะ บุญใผบุญมัน แต่มีข้อมั่นใจ๋ได้อย่างนั้นแน่นอนว่า ถ้าอุตสาหะพยายามฝึกหัดอบรมดีในคือความฮู้นะ แล้วก็จรรยามารยาทความประพฤติ ก่ำลังได้ผากเดียวลงดู เอ้ย มันหลายอยู่เด้อ เนาะ หลายอยู่ หลับไปก่อนเนาะ หลับไปเด้อ ตางก๋ายวาจ๋าหื้อสุภาพเนาะ หื้อสุภาพเรียบร้อย เป๋นตี้ไว้วางใจ๋ สมมุติว่าเฮาบ่งามไว้นะ รูปร่างลักษณะก็บ่เอาไหน ดูว่าพางร้ายล้ำเลยนะ แต่ว่าขอหื้อมีจิตใจ๋งาม มีสุภาพเรียบร้อย เป๋นตี้ไว้วางใจ๋ บ่เป๋นภัยแก่มิตรสหายและสังคม นี่ ก็จะเป๋นตี้นิยมนับถือฮักใค่เมตต๋าของชนตังหลายตวย นี่ หายความรังเกียจเดียดฉัน รูปร่างภายนอกเป๋นแน่แท้ ส่วนคนตี้มีรูปร่างสวยสดงดงามเล่า ก็บ่ควรตี้จะประมาทเน่อ นะ คนตี้งามแล้วก็จะบ่ควรตี้ประมาท ก๋าดจะไปตก ควรเอาใจ๋ใส่ในก๋านทำนุบำรุงดีในหื้อสมบูรณ์ นี่ ถ้าหากว่าเฮาขาดดีในหรือดีสอง ดีหนึ่งดีสองแล้ว ก็จงปลอบใจ๋ของตนว่า เออ เป๋นบุญของเฮาตี้ได้ดีนอกไว้ เป๋นสมบัติแถมส่วนนึ่งนี่นะ ซึ่งได้เปรียบกว่าคนตี้บ่มีดีเลยเนาะ เฮาจะอุตสาหะพยายามบำเพ็ญดีในต่อไป ซึ่งเป๋นสมบัติอีกส่วนนึ่งหื้อมีจุนได้ นี่ ตั้งความปรารถนาไว้เนาะ แต่นั้นก็จงหมั่นพากเพียรนะ ลำไป จ๋นกว่าดีในจะมีบริบูรณ์ขึ้น เต๋มต๋ามความประสงค์ แน่ อีกประก๋านนึ่งเน่อ หลวงเน่อ ฟังเน่อ หลับแล้วก้า อีกประก๋านนึ่ง ดีในซึ่งได้แสดงมาแล้วแต่เบื้องต้นแล้วนะ คือดีความฮู้ แล้วก็ดีความประพฤติ ทั้งสองนี่รวมเรียกว่าดีในทั้งนั้น ดีในนั่นนะ ถ้าจะแยกหื้อละเอียดยกขึ้นสู่ เอาไปจัง ต๋าจัง พิจารณาดู ก็ได้อีกว่า ความฮู้ดี แล้วก็ความประพฤติดี อันนั้นเทียบกั๋นแล้ว จรรยาเนาะ จรรยาคือมารยาทนะ จรรยาคือความประพฤติดี มีภาษีกว่า นี่ อี้ได้บ่ คือคนตี้มีวิชาความฮู้ดี มีศิลปศาสตร์ชำนาญ ชำนิชำนาญ แต่ก็จรรยามารยาทบ่ดี เออ ก็เข้าสุภาษิตตี้ว่า ความฮู้ถ้วมโตเอาโหบ่ เออ บ่โธ่ ว่าปีนไหม กั๋วเปิ้นฮู้อู้อะ ความฮู้ถ้วมโหเอาโตบ่รอด แน่ อี้ก็มีนะ ความฮู้มันจะจบด็อกเตอร์กั๋นไหนเนาะ นึ่งข้าวย้ำจาง จุมาเน่อ คนเช่นนี้บ่มีใผปรารถนาสมาคมหาว่ะ ทั้งจักต้องลืม ต้องล้ม สมมุติว่านะ ทั้งจักต้องล้มตั้งโตบ่ได้ เป๋นภัยแก่คนอื่นอีกโดย คนแม้บ่มีวิชาเนาะ แต่ว่าจรรยามารยาทความประพฤติเปิ้นเรียบร้อย มีความซื่อสัตย์สุจริตมั่นคงนี่นะ ก็ยังมีคนจ้างเนาะ จ๋ำนงปรารถนาตี้ว่า คบหาสมาคมไว้วางใจ๋มันได้สนิทเน่อ เอาไว้ เอาอันเป๋นมิตรสหายได้ อย่างน้อยอย่างต่ำเนาะ อย่างต่ำวานหื้อเฝ้าเฮือนเนี่ย เฝ้าบ้าน เรื่องทรัพย์สมบัติก็ไว้ใจ๊ได้นะ มันตึงลักมันจกมันหยังใผเอ้ยนะ ความข้อนี้จี้หื้อหันว่า วิชาเป๋นเหมือนดีนอก จรรยามารยาทเป๋นเหมือนดีใน นี่ แหมจั้นนึ่ง ความฮู้ดี หรือว่าจะสู้ความประพฤติดี นี่ ความฮู้ดีหรือว่าจะสู้ความประพฤติดีได้ ทั้งนี้ก็เปื้อเตือนอกเตือนใจ๋ ผู้ตี้มีวิชาดีแล้วเนาะ ถ้าอย่าไปทะนงโตประพฤติชั่วเสียหายตางจรรยานะ ควรตี้สาธุชนตังหลายจะตั้งใจ๋ทำวิชาและก็จรรยาหื้อสามัคคีกลมเกลียวกั๋นนะ สองอย่างนี้นะ คือวิชาแล้วก็จรรยามารยาทน่ะ หื้อกลมเกลียวกั๋น อย่าหื้อแตกสามัคคีกั๋นเน่อ คือวิชาไปเฮตางนึ่ง จรรยามารยาทไปเฮตางนึ่งนี่นะ ก็จะได้อันปึงคุณสองอย่างนี้เน่อ เป๋นหลักตั้งตั๋วหื้อมั่น ได้มั่น บากบั่นหื้อบรรลุความงามความเจริญเถิงตี้สุด นี่ อันความดีบ่ว่าจะเป๋นดีนอกก็ต๋าม ดีในก็ต๋าม ก็ได้จื้อว่าความดี ย่อมอำนวยผลเป๋นความสุขความเจริญเน่อ และก็ทำหื้อความดีหื้อเกิดเป๋นสิ่งตี้ทำได้ยากนะ เหมือนกับเปิ้นยู้ครกขึ้นภูเขาอะนะ เข็นครกขึ้นภูเขา หรือว่าเฮาฟายเฮอโทนกระแสน้ำนี่นะ ดู ฟายเฮอโทนกระแสน้ำ เถิงดังสมเด็จพระสัมมาสัมพุทธเจ้าของเฮาตังหลายเนี่ย เปิ้นได้ตรัสไว้ว่า ผู้จะนำนะ ผู้จะบำเพ็ญความดีต้องมีหลักเน่อ เนี่ย เปิ้นว่าต้องมีหลักยึด คือหลักยึดนั้นก็ยึดมั่นในคุณธรรม คือความเป๋นสี่ประก๋าน นี่ ความเป๋นสี่ประก๋านนี่มีหยังพ่อง จึงจะเป๋นคนดีได้ และก็ได้ฮับผลดี คือ นึ่งนะ สังวรประทาน เนี่ย คือความเปียรระวัง บ่หื้อความบ่ดีเกิดขึ้นในสันดานเฮานะ สอง ปหานประทาน เป๋นพยายามเลิกละก๋ำจัดปัดเป่าความตี้บ่ดีนะ ตี้อยู่ในสันดานนั้นหื้อหมดสิ้นไปทีละน้อยก็ได้นะ เหมือนกับช่างทองน่ะ เปิ้นค่อยๆ ไล่สนิมทองน่ะ ออกฉันนั้นนะ ข้อตี้สาม ภาวนาประทาน ภาวนาประทานนี่ก็เป๋นพยายามปลูกสร้างบำเพ็ญความดีอื่นๆ หื้อเกิดขึ้นนะ และข้อตี้สี่สุดท้ายนะ อนุรักษณประทาน เป๋นพยายามนะ ฮักษาความดีตี้ปลูกนะ ปลูกสร้างบำเพ็ญมาไว้ หื้อดำรงคงอยู่ต่อไป เมื่อใจ๊ความพยายามครบเนาะ ครบสี่ประก๋านขึ้นแล้ว นี่แล้ว ก๋านทำความดีก็ง่ายขึ้นมาแถม เหมือนเฮาฟายเฮอนะ ฟายเฮอล่องต๋ามน้ำอะ ฟายเฮอล่องต๋ามน้ำ ทำก๋านดีต้องมีหลักเนี่ย ต้องมีหลักนะ ลำพังแต่ทำความดีอย่างเดียว แต่ว่าบ่ระวังนะ ความบ่ดีตี้จะเกิดขึ้นนะ บ่ละอาย บ่ละความชั่วเสียหายตี้มีอยู่ใน หื้อออกไปหมดนะ บ่ฮักษาความดีตี้ก่อเกิดขึ้นใหม่ ก็ยากตี้จะปะความสำเร็จ เพราะก๋านทำความดีมักมีมารมาขัดขวาง ก็ตึงแต๊เนาะ ศรัทธาเนาะ มักจะมีมารมาขัดขวาง เฮาจะสร้างคุณงามความดีก้าอี้นะ นะ กิ๋นงานตานปอยไหนมันตึงมีขี้เหล้า ดูไปเป๋นหยังเนาะ มันโมนดีนะ มันมีขี้เหล้าพ่อง มันสูนกั๋นไปพ่อง อย่างเฮาจะทำความดีมันก็มีมารมาขัดขวางอี้นะ อันนึ่งก๋านทำความเปียรเปื้อจะละบาปนั้น พระบรมศาสดาได้ตรัสไว้ว่า จงรีบทำเสียในวันนี้ เพราะว่าใผจะพึงฮู้ได้ว่าวันพูกนี้อาจจะมีความต๋ายมาเถิงเฮาวันพูกก็ได้ บาลีเปิ้นว่าหื้อก่อ อัจเฉวะกิจจมาตัปปัง โกชัญญามรณังสุเว คุณงามความดีทำ เพียรทำคุณงามความดีทำเหวันนี้ เพราะว่าพูกนี้เฮาบ่ฮู้ว่าความต๋ายอาจจะมาเยือนเฮาได้นะ คนเฮาตี้เกิดมาในโลกนี้นะ เถิงแม้จะมีจื้อมีสกุล เลขกั๋นไปต่างๆ ก็ต๋าม แต่จื้อสกุลเหล่านั้นเป๋นนามสมมุตินะ เป๋นสมมุติขึ้นมา แต่ตี้จริงความดีและความชั่วต่างหาก เป๋นนามอันแต๊จริงของคนเนี่ย ดังนิพนธ์ภาษิตเปิ้นว่าไว้นะ เดี๋ยวก่อนเน่อ อันนี้เป๋นกำกลอนมันยาว มาพี้เลย ขอพุทธบริษัทตังหลาย จุ่งรีบขวนขวายบำเพ็ญความดี ตึงดีนอกแล้วก็สร้างดีใน ในฐานะตี้เฮาจะเป๋นตี้ปึงญาติมิตร หื้อมีขึ้นเป๋นหลักมั่นนะ บากบั่นแสวงหา สะสมดีนอกตี้ยังบ่มีขึ้น หื้อมันมีขึ้นมาแถม ตี้มีแล้วก็ แต่มันบกพร่องอยู่ มันคลอนแคลน ก็เพิ่มเติมหื้อบริบูรณ์นะ เมื่อเต็มแล้ว เมื่อเต็มตี้แล้ว จงทำนุบำรุง ฮักษาไว้หื้อมั่นคง อย่าประมาทลุ่มหลง ป่อยปละละเลยนะ จุนสูญหายไปนะ ดีนอกก็คือวิชชา ดีในก็คือจรรยามารยาทความประพฤติก็เช่นกั๋นนะ จงเสาะแสวงหา อบรมฝึกฝนหื้อเกิดขึ้น ตี้มีอยู่แล้วก็ขอหื้อส่งเสริม เติมหื้อบริบูรณ์ หื้อภิญโญยิ่งยวดขึ้นไป ตี้ยังบกพร่องอยู่อี้เนาะ ก็เพิ่มเติมหื้อบริบูรณ์นะหลวงเน่อ ทำความดีหื้อบริบูรณ์ แล้วก็ฮักษาความดีตี้มีอยู่แล้ว หรือว่าจะทำต่อไปใหม่นี่ก็ดี หื้อเหมือนกับเก๋อเน่อ เก๋อนี่มันฮักษาความเค็มของมันไว้นะ จะเป๋นก้อนน้อยก้อนใหญ่ตี้มันหล่นตกลงดินตี้ไหนๆ ก็ต๋ามน่ะ มันฮักษาความเค็มของมันไว้ได้นะ เป๋นอย่างดีนะ บ่จืดบ่จ๋าง ใผมีไหน ตั้งแต่เกิดมานี่ ใผบ่ฮู้ก้าเก๋อจ๋างนี่มันมีเนาะ ตั้งแต่มีเก๋อปรากฏในโลก จ๋นบัดนี้ยังบ่เกยปรากฏเก๋อจืดเลยนะ เก๋อจ๋างนี่นะ เฮาเกิดมาเป๋นคนฮักษาความเป๋นคนคือความดี ตี้ทำคนหื้อต่างจากสัตว์ไว้ได้นะ ทำคนหื้อมันต่างจากสัตว์อะ เหมือนดังเก๋อนะ ตี้มีความเจริญ มีความเจริญโดยลาภยศสรรเสริญสุขทุกกาลสมัย ดังบาลีตี้ยกขึ้นมาเป๋นอุเทศบทนะ เบื้องต้นนั้นว่า รักขยะ อัตตโน สาธุละวะนัง โลนะตัง ยะถา เนี่ย เปิ้นแปลว่า เปิ้นแปลเป๋นไทยว่า คนดีต้องฮักษาความดีของตนไว้ เหมือนเก๋อตี้ฮักษาความจิม ความเค็มของมันไว้ฉะนั้น แน่ ดังวิสัชนามา ก็ปอสมควรแก่เวลาเนาะ นะ แสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 อ้าว จบลงไป ดีนอกแล้วก็ดีในต่างกั๋นอย่างใด น้อมนำมาสาธยายหื้อศรัทธาได้ฟังกั๋นไป จบลงไปเนาะ เก๋อนี่เปิ้นฮักษาความเค็ม เก๋อจ๋างนี่ก็ตึงบ่มีอะนะ แล้วก็ดีนี่เปิ้นก็ฮักษาความขม ขมลิ้ว หรือว่าดีนี่มันจะหวานนี่มันมีอะนะ ดีกู้สัตว์ก็หันได้ แต่ขมเหมือนกั๋นหมดอะ มันก็จะขมไปเนาะ ก็เป๋นธรรมบ่าเก่าเนาะ เล่ากั๋นมาเมินน่ะ เปิ้นเอามาบริจาคตานเป๋นธรรมะ ธรรมกำสอน ธรรมะบรรยายเนาะ ก็จบลงไป มีเนื้อหาสาระจะเป๋นตะกุกตะกักไปพ่องเนาะ ต่อไปเอาปอนนี่ก่อนเน่อ ศรัทธา เอาปอนนี่ก่อน เอาปอนธรรมนี่ก่อนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ได้บุญต๋อนบ่าย ได้ปอนต๋อนบ่ายแถมแล้ว ศรัทธาญาติโยมตังหลาย ฮับศีลฮับปอนไป ปอนเป๋นสิ่งตี้อันประเสริฐเน่อ ทุกท่านทุกคนก็อยากจะได้ปอน ปอนตุ๊เจ้าก็ดี ปอนคนเฒ่านักปราชญ์บัณฑิตก็เป๋นกำตี้เป๋มไปด้วยความอิ่มอกอิ่มใจ๋ ความเต็มอกเต็มใจ๋ ปีติเกิดในจิตในใจ๋ เปิ้นหื้อก๋ำลังใจ๋ก้า เปิ้นหื้อศีลหื้อปอนก้า ก็เป๋นความปีติยินดีเน่อ อันนั้นก็ฮักษาไว้ โอ้ แดดแต๊ๆ เน่อ ภาคต๋อนบ่ายนี่นะ ศรัทธาคนเฒ่าคนแก่เฮาก็จะไปตากแดดเน่อ จะไปตากแดดกั๋น หื้ออยู่ฮ่มอยู่เงา เพราะว่าคนเฮานี่ซำเตื้อมันก็วูบเหมือนกั๋นนะ บางเตื้อบางทีนี่ก็ตากแดดลุกมา ตากแดดนี่ก็บ่ใจ้ว่าบ่ดีนะ ดีนะ ตากข้าวโพดก้านี่ ตากผ้าตากโคมันแห้งโวย มันก็ดีกู้อย่างอะ แต่แล้วแต่เฮาจะอุปโภคบริโภคเนาะ เอาไว้ตากผ้าตากโค สังต่างๆ อันนี้ก็เป๋นก๋านตี้ว่าดี เอ้า ต่อไปนี่ก็ศรัทธาญาติโยมตังหลาย ก็ตั้งแต่วันตี้ 4 มาแล้วเนาะ เปิ้นว่าสัปดาห์ส่งเสริมพระพุทธศาสนา ในเมื่อว่าศีลหน้านี่เนาะ ศีลเดือนปิงเนาะ มันก็ตรงกับวันตี้ 11 ของเดือนพฤษภาคม เปิ้นก็จะมีก๋านส่งเสริมพระพุทธศาสนาในวาระโอกาสตี้วันวิสาขบูชา วันวิสาขะนี่ก็เป๋นวันสำคัญสากลของโลกกั๋นเน่อ ตี้องค์การสหประชาชาติน่ะ ตึงโลกนี่เปิ้นนับถือว่าเป๋นวันสำคัญสากลของโลกกั๋นนะ อันสำคัญอย่างใดตุ๊ เป๋นวันสำคัญตี้องค์พระสัมมาสัมพุทธเจ้าของเฮาเนี่ย เปิ้นประสูติ แล้วก็ตรัสรู้เสด็จดับขันธปรินิพพาน ในวันเดียวกั๋นน่ะนะ ก็คือมีสามอย่างเนี่ยเนาะ อัศจรรย์แต๊ๆ เปิ้นเกิดเนาะ แล้วก็เปิ้นฮู้ธรรม แล้วเปิ้นได้ละสังขารคือมรณภาพ นี่ เป๋นวันสำคัญ ศรัทธา ศีลหน้านี่ก็เป๋นวันวิสาขบูชา เฮาจาวพุทธตังหลายก็ไปทำบุญตักบาตร แล้วก็ไปเวนเตนกั๋น หรือว่าจะไปประเวณีตี้หั้นตี้นี่ เปิ้นก็มีอย่างวัดโรงเวงเมืองละปูน วัดพระธาตุหริภุญชัยนะ เปิ้นก็จะมีก๋านสระสรงสรงน้ำพระธาตุเจ้าเจดีย์ โอ้ เวที ประเพณีนี่ก็มีแต่เหิงเมินนานเหมือนกั๋นเน่อ ศรัทธา เปิ้นจะมีก๋านแห่ขบวนกั๋นแถมหลายอย่างเนาะ นี่ก็ตางคณะสงฆ์อันมีพระเดชพระคุณพระเทพรัตนนายก หลวงพ่อเจ้าคุณเจ้าคณะจังหวัดละปูนนะ เปิ้นก็ส่งเสริมก๋านอนุรักษ์ฮักษาประเพณี ตี้วัดพระธาตุดอยสุเทพตั๋วเน่อ ศรัทธาญาติโยมตังหลาย วัดพระธาตุดอยสุเทพก็เป๋นวัดใหญ่ แล้วก็เปิ้นก็จะมีประเวณีกั๋นก็หลายวันหลายคืน เปิ้นจะสวดมนต์เตสน์น้ำเตสน์ธรรมกั๋นเองนะ ศรัทธาเนาะ เปิ้นจะถ่ายทอดอยู่กำฮู้เน่อ หลายๆ วัด วัดน้อยก็มี บ่ว่าจะเป๋นสายใต้ก็วัดพุทธนิมิตร แม่วัด พุทธนิมิตก็จอมตอง ในเมตตาธรรมหลวงป้อพระครูอินทญาณรังสี ตี้ปรึกษาเจ้าคณะอำเภอจอมตองเน่อ เจ้าอาวาสวัดพุทธนิมิต เปิ้นก็มีแต่หึงอ่ะ มีแต่เมินมานานแล้วเนาะ สรงน้ำพระธาตุประจ๋ำปี๋ มาแหมหน่อยนึ่งก็เป๋นวัดสบเตี๊ยะ สบเตี๊ยะนี่หลวงป้อเจ้าคณะตำบลสบเตี๊ยะเนาะ เปิ้นก็จัดกั๋น ตี้วัดตุ๊ลุงนี่ก็จะมีวันเดียวกั๋น วันตี้ 11 นะ เป๋นวันวิสาขบูชา เดือนศีลหน้าเนี่ยนะ เดือนปิงเนี่ยนะ ก็จัดกั๋นหื้อวันเดียว จะมีต๋อนเจ๊าก็ทำบุญตักบาตร ทำบุญทักษิณานุปทาน พระสงฆ์ตังนั้นก็หลายสิบรูปอยู่ พิธีสงฆ์จะมีสองช่วง ช่วงเจ๊าตักบาตร แล้วก็ช่วงขวายมาแถมหน่อย 9 โมง 10 โมงก็สืบจะต๋า เอกสาระ สืบโหราจะต๋า ใผมีเวลาโอกาสก็มากิ๋นมาตานตวยกั๋นเน่อ เปิ้นตึงโหล่กั๋นไปโหล่กั๋นมาดู ไปดอยสุเตป พดไปดอยวัดพระธาตุหริภุญชัย ก็พดมาพระธาตุดอยน้อย ก็เปิ้นวนกั๋นไปนะ ศรัทธา อันนั้นก็เรียนเจิญเน่อ วัดตี้ไหนใก้ก็ไปตี้หั้น เปิ้นก็มันจะมีประเพณีกู้วัดนะ ก็วัดเดิม วัดในท้องถิ่นในพื้นที่ เฮาก็ไปลืม เฮาก็ไปทำบุญตักบาตรต๋อนเจ๊านะ ทำบุญตักบาตรต๋อนเจ๊า แล้วก็ไปเวียนเตียนกั๋นต๋อนแลงต๋อนค่ำ หรือว่าเปิ้นก็เวียนเตียนกั๋นต๋อนเจ๊าเนี่ยก็มีเนาะ ฉะนั้นก็บอกเอิ้นเจิญจวนเน่อ กิ๋นตานงานปอยตี้ไหนก็ไป ไปรวมกั๋นนะ ต๋อนนี้ตุ๊ลุงจะพักไว้ก่อนเน่อ ยอบยั้งพักเบรกแก่กำนึ่งก่อน ก็เดี๋ยวก็จะมาเข้าสู่ในชั่วโมงตี้สองกั๋นต่อไปเน่อ ยอบยั้งกิ๋นน้ำกิ๋นหนองก่อนเนาะ นั่งเมินก็เจ็บแอว เจริญปอนกั๋นเน่อ แล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรก พักครึ่ง ยอบยั้ง ลุกเตียวไปเตียวมา เพราะนั่งเมินก็เจ็บแอวเจ็บหลัง ก็โยกย้ายสาย บ่ใจ้สายตะโพกนะ โยกย้ายค่ายตี๋ เตียวไปเตียวมา ยืดเส้นยืดสายเนาะ ต๋ามธุระส่วนตั๋วแล้วเรียบร้อย ก็มานั่งอู้นั่งจ๋ากั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลง รายก๋านสารธรรมยามแลงก็มาปบมาปะกั๋น วันจันทร์ก็เป๋นภาระหน้าตี้ของตุ๊ลุงยองนะ ก็มานั่งอู้นั่งจ๋า นำอันนั้นหน่อยอันนี้หน่อยมานำเสนอศรัทธาได้ฟังกั๋นนะ คือว่ามาหื้อกำ หื้ออันนี้ก่ะ เล่าสู่จู้กั๋นฟังนี่ก่ะเนาะ วันต่อๆ ไปก็จะเป๋นครูบาอาจ๋ารย์กั๋นนะ สลับสับเปลี่ยนกั๋นไปนะ เพราะว่าคนฟังนะ ตางบ้านตางจอง ช่วงต๋อนบ่ายนี่ก็ฟังกั๋นว่าปอหลายสักเต้าใด แต่ว่ายามเจ๊าก้ำคืนกั๋นนี่ คนฟังกั๋นนักเนาะ เปิ้นอยู่หออยู่เฮือน อยู่บ้านอยู่จองกั๋นละ ฉะนั้นก็มีเวลาโอกาสก็ฟังครูบาอาจ๋ารย์กั๋นไป ศรัทธา ตุ๊ลุงจะนำเสนออันนี้กำเนาะ เป๋นกำบ่าเก่าเนาะ ศรัทธา นี่นะ กำบ่าเก่า หนังสือกำบ่าเก่าของป้อครูอำนวย กลำพัด นี่ เปิ้นว่าจาใด เปิ้นว่า ว่าฮ้ายก็หนี ว่าดีก็อยู่ อันนี้เป๋นกำบ่าเก่าแต๊ๆ ศรัทธา ว่าฮ้ายก็หนี ว่าดีก็อยู่ บ่เฮ้ยนะ เปิ้นว่าหมายความว่าอย่างใด เมื่อถูกดุถูกด่านะ เปิ้นว่าตี้หั้นตี้นี่ เปิ้นด่าว่าหยอกก็จะหนีละเนี่ย เมื่อเปิ้นอู้ดีๆ โต๊ะโลมก็อยู่ โดยความเป๋น เปิ้นกำเปรียบเทียบ เปรียบเปยกับคนจ๋องหองนี่ จ๋องหองเนาะ ตี้บ่ฮับฟังข้อตำหนิติเตียนจากผู้หลักผู้ใหญ่ เมื่อถูกสั่งสอนก็ทำเป๋นโกรธโมโหโตโสแล้วก็หนีไปอี้นะ เมื่อเปิ้นอู้ดีๆ ก็ปิ๊กมาแถม อยู่ใก้ชิดติดต่อ ก็จัดว่าเป๋นคนตี้ใจ๊บ่ได้ นี่ ว่าฮ้ายก็ดี ว่าหนีก็อยู่นี่นะ ศรัทธาญาติโยมตังหลาย เปิ้นตึงว่าหื้อเอาอกเอาใจ๋ตลอด เปิ้นก็ตำหนิติเตียนพ่อง เปิ้นว่ากำเปิ้นตำหนิติเตียน เปิ้นบอกเปิ้นกล่าว ถือว่านักปราชญ์บัณฑิต เปิ้นจี้ขุมทรัพย์หื้ออี้อะเนาะ นะ อยู่กับเปิ้นเนี่ย เปิ้นว่าอยู่บ้านท่านอย่านิ่งดูดาย ปั้นวัวปั้นควายให้ลูกท่านเล่น เปิ้นว่าอี้นะ แถมกำนึ่งเนี่ย ป้อครูอำนวย กลำพัดเนี่ย เปิ้นก็ว่า วัดโหแล้วลูบง่อน ตบโหแล้วลูบง่อนนะ อันเดียวกั๋นนะนะ ก็เป๋นกำเปรียบเปยเนาะ ศรัทธา อันนี้ก็กำนี้ก็ลึกซึ้งเหมือนกั๋นนะ เพราะว่าวัดโหแล้วก็ลูบง่อนว่า หมายความว่าจาใด ก็คือหมายความว่า หมายความนั้น ความหมายนั้นก็คือ เป๋นกำตี้ว่า หื้อกับคนตี้กลับกลอกนี่นะ กลับกลอก คนตี้กลับกลอก เมื่อครั้งแรกเกยไปว่าหื้อคนอื่นได้ฮับความเจ็บช้ำน้ำใจ๋ต่างๆ นี่ นาน เพราะว่านานๆ เข้า เมื่อว่าจะไปขอความจ้วยเหลือ กลับไปอู้จ๋าง้องอน โดยกำตี้ว่า กำหวานหูอะนะ กำหวานหู เป๋นกำเตือนใจ๋สำหรับคนตี้บ่ฮู้จักเข็ดจักหลาบ นี่ เมื่อเขามาอู้ดีก็ยอมไปทุกอย่าง ครั้นเมื่อเขาได้ฮับผลประโยชน์แล้วก็กลับมาแหว่งกัดอีกแล้ว เออ นั่นนะ ได้ดิบได้ดีแล้วมาแหว่งกัดอี้นะ ศรัทธาญาติโยม ก็เป๋นกำบ่าเก่านะ วัดโห แล้วก็ลูบหลังเนี่ย อันนี้แปลว่าวัดหัวแล้วลูบงอนวะ บ่ใจ้ลูบหลังนะ วัดหัวแล้วลูบงอนวะ สนุกมีไหน โศกตุ๊กข์มีหั้น อันนี้ก็กำลึกเหมือนกั๋นเน่อ ม่วนงันสันเล้ากั๋นตี้ไหนก็โศกตุ๊กข์ตี้หั้น บางเตื้อบางทีเปิ้นกิ๋นเลี้ยงสังสรรค์กั๋น อู้กั๋นเข้ากั๋น อู้เรื่องเข้า อู้เรื่องเข้า ก็เดี๋ยวก็อู้เรื่องก๋านบ้านก๋านเมืองพ่อง แล้วก็ผิดใจ๋กั๋นเนี่ย ซำเตื้อมันมาผิดกั๋นโล อู้เรื่องตี้มันบ่เข้าหูถูกหูแขวะกั๋นพ่องนี่นะ เอาละ ก๋านนั้นก็มีเรื่องกั๋นละ จะเถิงกับชกต่อยตี๋กั๋นก็มีนะ สนุกมีตี้ไหน โศกตุ๊กข์มีหั้น ก็หมายความว่า ความสนุกอยู่ตี้ไหน ความตุ๊กข์ก็ย่อมอยู่ตี้หั้นเหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย แล้วก็อันนี้เป๋นธรรมกำนึ่ง เปิ้นบอกว่า 10 ดี 10 ดีบ่เต้าลูก 10 ถูกบ่เต้าเมีย แน่ อันนี้กำยาวเหมือนกั๋นเน่อ ข้อความเปิ้นยาวเหมือนกั๋นเน่อ 10 ดีบ่เต้าลูก 10 ถูกบ่เต้าเมีย เป๋นจาใด ก็หมายความว่า ใผว่าลูกของเฮาบ่ดี นั้นก็ย่อมจะบ่เป๋นตี้ชอบหน้า บ่เป๋นตี้ชอบหน้า เอ้ยเนาะ บ่เป๋นตี้ชอบใจ๋นักนะ เขามาติมาตายลูกเฮาว่าบ่ดีนี่ หมายความว่าตังป้อตังแม่ก็บ่ชอบใจ๋นักเอ้ยนะ 10 ดีบ่เต้าลูก แล้วเพราะว่าหยัง เพราะว่าหยังต่างๆ นั้นย่อมจะเข้าข้างลูกของตั๋วเองเสมอ แต๊กั๋นเนาะ จะเข้าข้างลูกของเองเสมอ บ่ว่าจะเป๋นลูกว่าไปฮ้ายไปขาด ไปเป๋นหัวหน้าก้า เป๋นแว่นก้า ไปแข่งรถก้า อี้นะ ไปไล่ตี๋เปิ้นทำบ่ดีบ่ดาก้า อี้นะ ก็จะป้องเอาลูก ลูกเฮานี่ดีก้า มันไปโต้ยเขาบ่ได้นี่ อี้นะ เนี่ย มันจะป้องเอาลูกนะ เข้าข้างลูกตั๋วเองเสมอว่า สิ่งไหนก็ต๋ามตี้ภรรยาว่า ตี้ภรรยาว่าดีก็ย่อมจะหันดีหันงามไปกับกำอู้ของภรรยานั้นๆ เออ แต่ละเข้าข้างเมียจ้ะ โดยทั้งนี้ก็เพราะว่า ก็เป๋นเพราะว่าคนเฮานั้นเป๋นคนตี้เข้าข้างตั๋วเองนะ ใผมาว่าอย่างใดก็ต๋าม ตึงบ่ยอมเจื้อ เนี่ย บ่ยอมเจื้อฟัง นี่ อันนี้นะ เป๋นอันกำบ่าเก่าเล่าไว้ ก็เดี๋ยวจะเอา 10 เถ่นผ้าบ่เต้าคุมขวานนะครับนะ เนาะ ศรัทธาก็อันนี้เป๋นกำบ่าเก่า เดี๋ยวต่างธรรม อันนี้กำอู้กำจ๋า อันนี้เป๋นกำ อันนี้เน่อ เอามาเล่าสู่จู้กั๋นนะ ช่วงต๋อนชั่วโมงตี้สองนี่ก็จะเป๋นไฟสามก๋อง เฮ้ ไฟสามก๋องนี่เป๋นหยัง ความโมโหโทโสนี่จ๊ะ ตัณหาสามเหง้าจ๊ะ นี่ จะเป๋นจาใดก็ลองฟังไฟสามก๋องผ่อเน่อ ไฟราคะ ไฟโทสะ ไฟโมหะ ไฟสามเหง้านี่นะ ญาติโยมตังหลาย ไฟริษยา ไปคอยไปโยนเปิ้นก้านี่ หันเปิ้นมั่งมีสีสุข ก็ไปคอยไปโยนเปิ้น นี่ อย่างต้านพระครูเปิ้นเตสน์เมื่อเจ๊าเนี่ย หันเปิ้นได้ดี เปิ้นว่าจะไปใค่ได้ หันเปิ้นยากไร้จะไปดูถูกดูแควน ก็แม่นแต๊เน่อ ศรัทธาเนาะ คนเฮานี่สถานะมามันบ่เหมือนกั๋น บางพ่องก็เกิดมานะ ในตระกูลเจ้าตระกูลนาย ตระกูลตี้เปิ้นมั่งมีเงินทอง อี้นะเนาะ สถานะคนเฮาบ่เหมือนกั๋น บางคนก็ตุ๊กข์ไร้เข็ญใจ๋ แล้วแต่กรรมวิบากใผสร้างไว้เนาะ บางคนก็เกิดมาก็เจ็บปิ๋นยินอุ่นออดออดแอดแอด 3 วันดี 4 วันเมย มันเหมือนกั๋นนะเนาะ สถานะคนเฮา เปิ้นว่า ความริษยาคือไฟเงียบนะ ตี้มันยังครุกรุ่นอยู่ในดวงจิตดวงใจ๋ของทุกๆ คนเน่อ คอยเวลาตี้จะหาโอกาสเหมาะตี้จะปะทุขึ้นมา นี่ เมื่อเจอสิ่งตี้มากระทบ บ่ว่าจะเป๋นเรื่องราวต่างๆ หรือว่าสภาวะการณ์ใดๆ ก็ต๋ามเน่อ ตี้จะสามารถทำหื้อ ความอิจฉาริษยาปะทุขึ้นมาได้ และเมื่อว่าเมื่อใดนี่นะ มันปะทุนะ มันแตก มันระเบิดขึ้นมาแล้ว มันก็ยากตี้จะดับ ยากตี้จะดับได้แล้วล่ะนะ เอารถดับเพลิงมาบ่แตนแล้วนี่ ก็เปรียบเสมือนระเบิดเวลา นี่ ระเบิดเวลาตี้จะถูกตั้งเวลาไว้เรียบร้อยแล้ว ไฟแห่งความอิจฉาริษยา และตี้เวลานะ เวลาหันใผได้ก็ เพราะว่าหันใผได้ดีเกินหน้าเกินต๋านั้น หรือว่าสิ่งตี้คนอื่นได้ แต่เฮาบ่ได้อี้นะ คนอื่นเป๋นตี้ มันเป๋นแต่เฮา เดี๋ยวก่อนเน่อ เปิ้นว่าหันคนอื่นเนี่ย เปิ้นได้ เฮาก็ใค่ได้นะ แต่ว่าเฮาบ่ได้เนี่ย กะคนอื่น เป๋นแต่เฮาบ่ได้เป๋น นั่นแหละเปิ้นว่า นั้นแล้วมันก็เลยเป๋น จะเกิดจิตเปรียบเทียบขึ้นมาเนาะ เปิ้นยังได้ เฮายังบ่ได้นะ ก็เลยทำหื้อเกิดไฟอิจฉาริษยา อันนี้ขึ้นมาแผ่เผาจิตใจ๋ เผาจิตใจ๋ของเฮาหื้อมอดไหม้ไปในตี้สุดได้นะ ไฟนี่ก็คือเรียกว่า โทสะคิ ราคะคินะ ไฟโทสะราคะต่างๆ เนาะ เผาจิตเผาใจ๋ของเฮาก็จะต้องวนเวียนเวียนวนอยู่ในห่วงแห่งความหลง ความหลง ห่วงความ แปลว่าห่วงแห่งความตุ๊กข์นะ มันเป๋นห่วง บ่วงแห่งความตุ๊กข์ว่ะ เปิ้นว่านะ คือหลงตางเดินของชีวิตไป เมื่อพายุเฮออยู่ เปิ้นว่าเหมือนกับพายุอยู่ในเฮอนะ เฮอนี่ลอยอยู่ในอ่าง พายุมาปัดมันก็วนไปวนมา เปิ้นว่าพลายเท่าไหร่ เปิ้นว่าพลายนะ เปิ้นว่าฟาย คนเฮาว่าฟายเฮอเต้าใด มันก็วนกลับไปกลับมาเหมือนเดิม มันอยู่ในขอบอ่างเนาะ จิตใจ๋ก็จะเกิดความตุ๊กข์แสนสาหัสว่ะนะ แต่ในทางกลับกั๋น คนตี้เฮาไปอิจฉาริษยาเขาน่ะ เจ้าตั๋วตี้เฮาเอามากึ๊ดมาเปรียบเทียบนั่นนะ เขาบ่ได้มีตุ๊กข์ บ่มีความตุ๊กข์ฮ้อน เกิดด้อนฮ้อนใจ๋มันหยังเลย บ่เกิดขึ้นนะ จิตใจ๋ของเขานี่แหละนะ เปิ้นมีฮ้อนตุ๊กข์ มีอุทรฮ้อนใจ๋หยัง เพราะเขาก็ยังเป๋นเขาอยู่เหมือนเดิมนะ บ่ได้ไปเปรียบเทียบใผ หรือว่าไปฉกชิงวิ่งราวหยังใผมา เพราะสิ่งตี้เขาได้มานั้น มันเป๋นเกิดจากบุญญาวาสนาของเขาเองนะ เป๋นบุญเป๋นวาสนาของเขาโลนๆ เน่อ ตี้เขาสะสมสั่งสมขึ้นมา จะได้ฮับอยู่แล้วนะ เป๋นบุญของเปิ้นน่ะเนาะ ศรัทธาเนาะ จึงทำหื้อเขาเนี่ยบ่มีความตุ๊กข์อยู่ในใจ๋เลย สุดท้ายแล้วคนตี้เดินทางผิดนะ เดินทางผิดนั่นก็คือตั๋วของเฮาเองนั่นแหละ ไปคอยไปโยนเปิ้นนี่นะ ตี้ไปแบกตุ๊กข์ แบกความอิจฉาริษยาไว้ สุดท้ายแล้วตั๋วเองก็ต้องมอดไหม้จุ๋มอยู่บนก๋องตุ๊กข์ บ่มีวันจบสิ้น นี่ ศรัทธาเน่อ ไฟราคะ ไฟอิจฉาริษยานี่มันฮ้อนแฮงนะ หันเปิ้นได้ดีเกินโตก้านี่ หันเปิ้นได้อันดีเกินโตเก่าก็ไปอิจฉาเปิ้นนะ อันไฟเงียบเปรียบเหมือนไฟริษยา อย่าให้มันเกิดขึ้นมา จะเผาผลาญ นี่ ให้สับสนร้อนรนใจไม่ปล่อยวาง โดนเผาผลาญจนมอดไหม้ไปไม่เป็น นี่ เปิ้นเขียนกลอนกำกับไว้ในโลกเน่อ กลอนกำกับไว้นะ เปิ้นว่าหลงประเด็นไปเปรียบเทียบและเหยียดหยัน อิจฉากันมันบั่นทอนมองไม่เห็น นี่ จิตสว่างกับเลือนลางวางไม่เป็น รอเวลาให้บาปเวรมาเช็คบิล นี่ เนี่ย ศรัทธาเนาะ ใครเคยชินอยู่กับสภาวะการแบบนี้นะ คุณความดีต้องจากนี้ คุณความดีต่อจากนี้คงสูญสิ้น หากชีวิตดำเนินตามความเคยชิน หนทางนี้มันไม่ฟีนไปผิดทาง นี่ จะอัดอั้นตันที่ใจไปไม่ถูก ถ้าไม่หยุดริษยาก็อย่าฝัน ว่าชีวิตจะอยู่ดีไม่มีวัน แค่ตัดใจก็ยังทำไม่ได้เลย ตัดอกตัดใจ๋เต๊อะลุงเอ๋ย ไปขอย ไปโยนเปิ้นนะ เอา คือได้ว่าบุญเก่าของเปิ้นสร้างมาเนาะ บางคนละอ่อนว่า ว่าซื่นก่ำลังเอาแต่งงานกั๋นเนี่ย มื้อนั้นเขาได้นั่งรถยนต์แล้วเนาะ เขาได้นั่งรถวีโก้แล้ว เฮาอยู่กั๋นมา แต่โอ้โห ปอหงอก็เยี่ยม แว่นนี่ก็บ่ได้ เอ้ยนะเนาะ บุญของเขาอะ หากไม่เคยคิดเปลี่ยนแนว แววไม่รอด ไร้ทางออกคงมอดไหม้อยู่ ใยอยู่เฉย ไฟริษยามาแผดเผาเราทุกข์เลย ยังเฉยเมยกับชีวิตก็ติดกรรมแน่ มันไปหากรรมแถมแล้ว ศรัทธา มันนำทางน่าอดสูจึงอยู่ยาก กรรมวิบากเกิดจากใจไม่หยุดยั้ง ริษยานำพาจิตไปผิดทาง ถ้าปล่อยวางมันก็จบปลดเคราะห์กรรม เข้าท่าเน่อ ศรัทธาเน่อ พุทธิธรรมคนเดิม เปิ้นส่งมาเนาะ เป๋นคติธรรมนะ ศรัทธาญาติโยมตังหลาย คติธรรมนำชีวิตเนาะ เอามาเล่าสู่จู้กั๋นฟัง ต๋อนนี้ไปตุ๊ลุงก็จะเอาอันนิทานธรรมชาดกมาเล่าหื้อสักเรื่องสองเรื่อง ธรรมก้อมนะ นิทานก้อมบ่ยาวเหมือนเก่านะ นิทานธรรมเปิ้นว่าเรื่องของป้อหมองูอะนะ ความประมาทนั่นเองเนาะ ความประมาทเป๋นจาใด ศรัทธาญาติโยม ก็เฮาผ่อโตเฮาเอง เวลาเฮาไปไหนประมาทเนาะ ขาดสติอี้นะ ขับรถขับลาก็ต๋าม โมเหงื่อ โมกาอู้โทรศัพท์กา สับเตอรถมันตกหลุมตกหล่องนี่นะเนาะ ก็จงอย่าได้ประมาทเน่อ เรามาฟังนิทานธรรมเนาะ ชาดกความประมาทของป้อหมองูเป๋นจาใด ฟังผ่อเน่อ เรื่องของหมองูคนนึ่งนะ แน่ หมองูนี่ เปิ้นว่าหมองูต๋ายเพราะงู ปลาหมอต๋ายเพราะปาก เอี้ยนะ มันจะเป๋นจาอั้นแต๊จ๊ะเนาะ มีหมองูคนนึ่งเนาะ เตียวเซาะหางู หลิ้นงูไป เอาไปออกไป แต่ก่อนนี่เฮาเป๋นอะน้อยนะ อาจจะเปิดก่อมเปิดสักเตื้อก็ตี๋ก๋องหื้อคนว่า งูเห่า งูเห่า มาแล้ว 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 ปุ้ม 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 นะ งูเห่า งูเห่า เพราะว่างูเห่า ถ้าเปิดสักเตื้อนะ หมองูดอก เมื่อกลับมาแล้วก็ป่อยงูนะ ไปหลิ้นแสดงละครงูไปหลายเตื้อ มาเถิงบ้านเถิงจองก็ป่อยงู ป่อยงูหลิ้นน้ำ นะ งูมันหลิ้นน้ำดอก งูมันก็เชิงอยู่เหมือนเก่านะ เมื่อว่าหมองูหื้อมันหลิ้นแล้วบ่ เอี้ยนะ มันจะไปจับงูกั๋นเนาะ ใส่ข้องใส่ตี้คุมขังมันอย่าง โดยความประมาทของมันน่ะ หมองูน่ะ มันบ่ได้ตองมนต์นะ บ่ได้ตองคาถานะ งูมันก็เลยจะไปจับงูดอก มันได้ตองคาถาเนี่ยเนาะ มันต้องมีคาถากำกับดอก ก๋านจะจับงูเนี่ยนะ ครั้นไปจับงู งูก็ขบเอาหมองู หมองูก็ขึ้นต๋ายว่ะ หั้น โดยความประมาทนั่นนี่นะ ศรัทธา อันนี้ข้อประมาทเด้อ บ่ใจ้ขันติ โดยความประมาท แล้วแถมหมอนึ่งลอ เพราะว่าหมอนั้นมีความประมาท บ่อ่านมนต์คาถาควบคุม จึงไปจับงู งูเลยขบต๋ายเนี่ย แล้วก็ยังมีแถมนิทานนึ่งเนาะ อันนี้เป๋นควาญจ๊าง ศรัทธา จ๊างนี่ตั๋วใหญ่นะ มันสมองมันก็บ่ปอใหญ่ แต่ว่ามันใหญ่บ่ได้นะ ทำหื้อคนตั๋วน้อยบังคับมันได้นะ ศรัทธา นะ เอาไป จ๊างนี่ไปหลิ้นละครก็ได้ เอาไปเตะฟุตบอลก็ได้ เอาไปจักเขย่อนะ คน 20 คนจักจ๊างเจือกเดียวนี่นะ ยังก๊านจ๊างอยู่ ศรัทธา จ๊างมันแฮงเยียะ จ๊างนี่มันจะ จ๊างแสนรู้น่ะ จ๊างนี่มัน มันจะเชิง เดี๋ยวมันจะเจอคน มันจะกู้นน่ะนะ จ๊างนี่ขี่คอก็ได้ มันจักอันใด ยังมีนิทานแถมเรื่องนึ่ง เรื่องควาญจ๊างเนี่ย ก็คือเรื่องนี้ก็กิระดังได้ยินมาเน่อ ก็มีควาญจ๊างคนนึ่งนี่ เลี้ยงจ๊าง เลี้ยงจ๊างตี้มีงายาวนะ ป่อยจ๊างกิ๋นหญ้าไปอันเนาะนะ เลี้ยงจ๊างไป ป่อยจ๊างกิ๋นหญ้าต๋ามไปอันเนาะ เนี่ย จ๊างนี่มันกิ๋นหญ้าโด ศรัทธา เวลามันกิ๋นหญ้าเนี่ย มันเอางวงมันโม่น โม่น โม่นนะ โม่น โม่น โม่นไปแล้วก็มันกิ๋น จ๊างเกเรก็มีเนาะ อย่างเปิ้นเล่าหื้อฟังในนิทานเหมือนกั๋นก็หาเนาะ ไปยำนกเนี่ยเนาะ นก ลูกนกก็ต๋ายหมดอะ ลูกนกก็แค้นนะเนาะ ไปบอกหื้อกบ ไปบอกหื้อกา ไป โอ้ เอาเข้า เข้าปุโต จ๊างตกเหวต๋าย แหลมตั๋วนี่ก็ไปข่มขู่อะเนาะ ไปข่มขู่มดแดงกับมดส้มเนี่ยก่ะ เปิ้นขอเต๊อะ ขอเต๊อะ ลูกข้าตั๋วน้อยอยู่ จะไปมายุ่ง จะไปมาคุยเน่อ ขอไหนก็ได้ จ๊างก็บ่ฟัง จ๊างเกเรโด ก็เอางวงไปโม่น โม่น ปุโต มดแดงก็เข้าในฮูดัง ก็ขบกับปุโต ฮ้องนี่กลับป่ากลับดอยว่ะ ก้าน อ้าว เถิงไหนอะ ควาญจ๊างนั้นก็เลี้ยงจ๊างไป ป่อยกิ๋นหญ้าไป ต๋อนนั้นยังมีนะ ยังมีนายควาญจ๊าง ก็เข้าไปจับจ๊าง จะไปจับจ๊าง จ๊างนี่มันกั๋วหยังหลวง ฮะ จ๊างมันกั๋วหยัง โดยความประมาทของอันควาญจ๊างนะ ประมาท เอาเจิกไปก้องจ๊าง แล้วก็มีขอ มีจ๊าง มีเจิกบวกบาทกับมีขอ จ๊างมันกั๋วขอดูซะนะ นะ เอากะหญ้าไปจ่อไปหล่อมันว่ะ ปดโต้ จ๊างก็ใจ๊เอางาเข้าแตง แตงอัน มันกั๋วด้วย เพราะมันมีอันตั๋วขุมมันน่ะ ตั๋วแป้มันมีดู จ๊างมันกั๋วขอเนาะ จ๊างก็วิ่งเข้ามา วิ่งเข้ามา อันนั้นก็เลยก็แตงอันควาญจ๊างนั้นต๋ายไปว่ะนะ นายควาญจ๊างเนี่ยก็เลยต๋ายด้วยความประมาทนี่ เข้าไปจับจ๊างโดยบ่มีเจิก แล้วก็มีขอติดไม้ติดมือไปเนี่ย เลยต๋ายเพราะจ๊างฆ่า อาศัยแต่ว่าความประมาทนั่นเองเนาะ สองเรื่องนี้ก็จบไปนะหลวงเนาะ มัน จบลงไป สองเรื่องนี้ก็จบลงไป ศรัทธาญาติโยม เป๋นนิทานเก่าเล่าไว้เมินละ ก็เอามาเล่าสู่จู้กั๋นฟังไป ศรัทธาญาติโยม มีแถมหลายอยู่ กำนี้จะเอากำคติธรรมกำเมืองมาว่า คติธรรมกำไทยพ่อง กำเมืองพ่อง มาเล่าสู่จู้กั๋นฟังแถม 12 วิธี โดศรัทธา 12 วิธีนี่นะ ฝึกเป๋นคนตี้กึ๊ดตางบวกเน่อ กึ๊ดตางบวกนี่กึ๊ดตางดีนะ ถ้าว่ากึ๊ดตางลบนี่กึ๊ดบ่ดีเน่อ ศรัทธาญาติโยม ตางบวกตางลบนี่เนาะ ศรัทธา ก็ลองฟังไปจะเป๋นจาใด กึ๊ดตางบวกมีอยู่ 12 วิธีฝึกเน่อ คือเปิ้นหื้อยิ้มว่ะ ยิ้มอยู่เสมอ นี่ ยิ้มแย้มแจ่มใสนี่ก่ะ ศรัทธา คนเฮานี่ผู้ใดตี้เปิ้นยิ้มแย้มแจ่มใส ก้าผิวปากพ่องก้าอารมณ์เปิ้นดีหรอก เปิ้นมีจิตใจ๋ดี ยิ้มแย้มแจ่มใส บ่ได้หน้าบูดหน้าเบี้ยว บ่ได้โขด บ่ได้เกลียดสังเนาะ บ่ได้ซึมเศร้ากำสังกายนะ ยิ้มแย้มแจ่มใส คือ นึ่ง หื้อยิ้มเสมอ ศรัทธา สอง เปิ้นว่าทบทวนสิ่งดีๆ ในชีวิตเฮา เฮาก็มีดี คนเฮามีดีเหมือนกั๋นหมดอะ ศรัทธาเนาะ แต่จะปรากฏมาสิ่งดีต๋อนใด ดีต๋อนไหน ดีตี้ไหนพ่องนี่นะ ทบทวนสิ่งดีๆ ในชีวิตเฮา วันนี้เฮาไปตี้ไหนพ่อง ไปทำบุญตี้หั้นตี้นี่ แต่ว่านี่เฮาไปกิ๋นไปตานตี้หั้นตี้นี่ ก็กึ๊ดไปตางดีในชีวิตเฮา สาม หื้อรางวัลตั๋วเอง โอ้ ว่านี่เฮาดีแต๊ๆ ไปตวยเปิ้นกิ๋นเปิ้นตานก็ได้ไหได้ฮอมเปิ้นนี่นะ อันนี้กึ๊ดหื้อรางวัลตั๋วเอง จะว่า โอ้ ว่านี่เฮาไปตวยเขา โอ้โต ไปลักอันนั้นอันนี้เปิ้นนี่นะ อันนี้กึ๊ดบ่ดีละ สี่ เลิกเป๋นคนขี้บ่น นี่ เปิ้นหื้อขี้บ่นขี้แซม แซมสามเนาะ ขี้บ่นนี่นะ ขี้จุ่มขี้สามนี่เนาะ เปิ้นหื้อเลิกเฮนะ ห้า ชื่นชมสิ่งรอบตั๋วเฮา นี่ ชื่นชมสิ่งรอบตั๋วเฮา หก อยู่ใก้ๆ กับคนตี้กึ๊ดบวก นี่ กึ๊ดบวกก็คือเป๋นคนตี้กึ๊ดต๋ามกั๋นน่ะนะ บ่กึ๊ดลบ เจ็ดนี่ หื้อห่างคนตี้กึ๊ดลบเน่อ หื้อห่างคนตี้กึ๊ดลบ แปด อ่านธรรมคำคมข้อกึ๊ด นี่ อ่านคติธรรมนะ คำคมคติธรรม ก็มีหลายอย่าง อย่างตี้ตุ๊ลุงอันเอามาอ่านนี่ก็คือคติธรรมอะ อย่างบ่าเดี่ยวนี้ก็คติธรรมเหมือนกั๋นนะ เนาะ ศรัทธา อ่านคติธรรมคำคมข้อกึ๊ดต่างๆ เก้า กึ๊ดเถิงคนตี้ลำบากกว่าเฮา เอาเปิ้นมาเป๋นตี้ตั้ง เฮาตุ๊กข์เฮายากละ เฮาตุ๊กข์เฮายากขนาดนี้นะ เปิ้นยังตุ๊กข์ยังยากเหลือเฮา เป๋นจัดหนักหลายเต้าอี้นะ เฮาเจ็บเฮาป่วยมาอี้ยังเตียวได้ไปเป๋นอยู่อี้นะ เปิ้นซ้ำเติมเปิ้นยังติดตั๋งติดเตง ก็กึ๊ดเอาอี้ เฮาเป๋นหนี้เปิ้นเต้าอั้น โอ้ เปิ้นนี่เป๋นหนี้หนักเหลือเฮาขึ้น เอามาเป๋นตี้ตั้ง แล้วจะไปน้อยใจ๋ จะไปเสียใจ๋ ทำหื้อดีตี้สุด จ้วย ข้อตี้ 10 นะ จ้วยผู้อื่นหื้อเป๋นสุข นี่เหมือนกับเฮาแผ่เมตต๋าเนาะ หวังหื้อผู้อื่นอยู่เป๋นสุข เป๋นสุขอี้นะ ข้อตี้ 11 หยุดความกึ๊ดลบ นี่ กึ๊ดตางลบนี่มันบ่ดี เหมือนกึ๊ดตางบวกนี่ดี แล้วก็ 12 สุดท้าย ฝึกสมาธิ นี่ ศรัทธา ผ่อลมหายใจ๋เน่อ อี้นะ อาจ๋ารย์วรรณชัยว่า ผ่อลมหายใจ๋ไป หายใจ๋ขวางอย่างเดียว ผ่อลมหายใจ๋หั้น อี้นะ นี่ก็จบลงไป ต่อไปก็เอาคติธรรมเหมือนกั๋นเน่อ คติธรรมเหมือนกั๋น จีวิตงามนี่ จีวิตงามก็คือเหมือนดอกบัว ดอกบัวแม้จะเกิดอยู่ตี้ในน้ำ ในโคลนตม ในขี้โละขี้เปอะ ก็สะอาด บ่เปื้อนน้ำ นี่ ใบบัวนี่เฮาผ่อลอ น้ำมันตกใส่ใบบัวนี่ มันกิ่งไปกิ่งมานี่ ใบบัวนี่มันเป๊ะอะได้ ศรัทธา มันบ่เปื้อนขี้โคลน หื้อสะอาด บ่เปื้อนน้ำ บ่เปื้อนขี้โละขี้โคลน ดูงดงามเนาะ ดอกบัวนี่นะ ใบมันนี่ แล้วก็พึงทำจีวิตของเฮานี่หื้องามเหมือนดอกบัว แม้จะเกิดจากกิเลสตัณหา เฮาก็ต้องฮู้จักทำตนบ่หื้อแปดเปื้อนด้วยกิเลสตัณหา นี่ อันนี้ก็ไปแถมแบบนึ่งเน่อ ศรัทธา แถมบทนึ่งเปิ้นก็ว่า เป๋นไทยบ่ใจ้ทาส นี่ เกยเอามาเล่าละ ศรัทธา เป็นไทยไม่ใช่ทาส หน้าตี้ของความเป๋นไทย เฮาก็ต้องทำใจ๋หื้อเป๋นอิสระไว้ อย่าไปเป๋นทาสของน้ำเมา โอ้ น้ำเมาไอ้อืมละ อย่าไปเป๋นทาสของน้ำเมา อย่าไปเป๋นทาสของก๋านพนัน อย่าไปเป๋นทาสของก๋านคบเพื่อนชั่ว แล้วก็อย่าเป๋นทาสของความสนุกสนาน นี่ และอย่าไปเป๋นทาสของความเกียจคร้าน ความขี้คร้านนี่บ่ดีแต๊ๆ ศรัทธา คบหมู่คบฝูง คบเปิ้นแว่นกำสังกาเนี่ย กิ๋นๆ แอ่วๆ บ่จ้วยป้อจ้วยแม่ เยียะก๋านทำงาน บ่ตั้งอกตั้งใจ๋ ฮ่ำเฮนศึกษา อี้นะ อันนี้มันก็เป๋นก๋านตี้ว่าเป๋นคนตี้ไปตางลบตางบ่ดีเหมือนกั๋นน่ะเน่อ แล้วก็ลักษณะของพุทธบริษัทนี่ พุทธบริษัทนี่ก็ภิกษุ ภิกษุณี อุบาสก อุบาสิกาเฮาเนี่ยเนาะ เป๋นพุทธบริษัท ต้องเป๋นผู้ฮู้ ต้องเป๋นผู้ตื่น ต้องเป๋นผู้ตี้มีความเบิกบานแจ่มใสอยู่ตลอดเวลา พุทธบริษัทต้องเป๋นคนตี้ตื่นโต ต้องเป๋นคนว่องไว ต้องเป๋นคนตี้มีความก้าวหน้าในก๋านปฏิบัติกิจในชีวิตประจ๋ำวันแน่ แปลว่าหื้อตื่นโต ตื่นก๋าย ตื่นใจ๋ พุทธบริษัทของเฮานี่นะ เปิ้นตึงว่าโน่น ศาสนาของเฮาเนี่ยจะยั่งยืนอยู่นานได้ต้องอาศัย พุทธบริษัทตังสี่ มีภิกษุ ภิกษุณี อุบาสก อุบาสิกา อย่างนั้นเนาะ ภิกษุณีก็บ่ใจ้ใค่มีละ มาเอาว่าสามเณรเนี่ยเนาะ พระภิกษุ สามเณร อุบาสก อุบาสิกาเนี่ยจะถูกต้องอะเด้อ แต่พระเณรบ่าเดี่ยวนี้ก็เข้มเนาะ ว่าบ่ป้อมีหลาย พระเณรเถรเจ้า อย่างตี้เปิ้นสำรวจน่ะเนาะ ศรัทธา ตึงประเทศไทยคนนี่มีเปียงทุสักกี่สิบล้าน ตุ๊เจ้าพระเณรเหลือได้กี่แสนเองฮู้อี้นะ มันลดไปติ๊กๆ อะ ศรัทธา เฮามากึ๊ด เพราะว่าวัดไหนแต่ละวัดนี่ บางวัดนี่มีต๋นเดียวก็มีนะ ศรัทธา ตุ๊เจ้าเหลือต๋นเดียว พร้อมกับหมาแถมโหลน่ะโด อยู่กับหมาได้ หายง่อมกับหมาได้เด้อ หมาก้าแมวก้าต้องตุ้มข้าวตุ้มสังหื้อมัน คนเอามาป่อยพ่องก้าเอี้ย กั๋นเฮาไปไหนมาไหนก็บ่ได้หื้อมันกิ๋น ก็เป๋นโหงมาเนี่ยนะ เป๋นโหงติดหมาติดแมวแถมแล้ว อยู่กับเขา อยู่กับสัตว์เดรัจฉานเนี่ย บางเตื้อบางทีก็ง่อมก็เหงาเหมือนกั๋นนะ อยู่คนเดียวเดี่ยวโดดอยู่กับสัตว์เดรัจฉาน วัดวาอารามนี่ต้องมีพระเณรเถรน้อยหลายพ่องจ้วยกั๋นปฏิบัติปัดโป๋กวาดเผ้ว อย่างเปิ้นมีก๋านมีงานเนี่ยนะ จ้วยกั๋นตั้งโต๊ะตั้งเต็นท์ก็แล้วกับพระเณรเหมือนกั๋นเน่อ ศรัทธาเน่อ ฉะนั้นก็พระเณรเดี๋ยวนี้ก็เข้มไปเข้มไป ตุ๊ลูกตุ๊หลานบ้านเฮาก็บ่ใค่มี ก็ไปเป๋นตุ๊เจ้าตี้อื่น พระเณรตี้อื่นมาอยู่ป๋ำเป็ง บ่ ตี้วัดตี้วาเฮาอี้นะ ส่ำวัดส่ำวานี่นะ ศรัทธา อ้าว หื้อฮักก๋านงานเน่อ ฮักก๋านงานก็บ่ว่าเฮาจะอยู่ตี้ในฐานะใดๆ ในต๋ำแหน่งใดๆ เฮาก็จะต้องฮักสิ่งนั้น ต้องปู๋จาสิ่งนั้น ต้องทำสิ่งนั้น โดยจีวิต โดยความเสียสละ โดยความอดทนเนี่ย เฮาต้องอยู่กับฐานะใดๆ อย่างว่าเฮาเป๋นฐานะเป๋นพระสงฆ์องค์เณรนี่เนาะ เฮาก็ปู๋จุมปู๋จาสิ่งตี้ควรปู๋จา อย่างตึงมื้อตึงวันก็แลงมาค่ำมาก็สวดโยโกฮ้องเนี่ย อันนี้เป๋นอันงานประจ๋ำเนาะนะ เป๋นกิจกรรมประจ๋ำตี้ละ ตะละบ่ได้ สวดมนต์ภาวนา วันตาพระเจ้า วันตาครูบา อันนี้มันเป๋นกิจของสงฆ์อยู่แล้วนะ สวดมนต์ทำวัตร ทำวัตรเจ๊า ทำวัตรแลง แล้วอันนี้เปิ้นว่าฮักแถมกำเนาะ ฮักครอบครัวนี่ละฮักอย่างใด เฮาควรจะอธิษฐานในใจ๋ว่า เมื่อเฮามีครอบครัวก็จะต้องฮักครอบครัว เฮาจะต้องเสียสละความสุขส่วนตน เปื้อประโยชน์ เปื้อความสุขแห่งครอบครัวของเฮานี่ ฮักชาติเฮาอย่างใด ฮักชาติก็คือ แป๋ง แปลว่าแป๋ง่ายๆ ก็คือ ฮักพวกพ้อง นี่ ฮักพวกพ้องเน่อ ฮักในชาติของตนเอง เฮาก็ปรารถนาหื้อคนทุกคนในชาติของเฮาเนี่ย อยู่เย็นเป๋นสุข เรียกว่าฮักชาตินี่ ฮักชาติศาสนาของเฮา ศรัทธาญาติโยม เอามากึ๊ดผ่อนี่ อยู่เมืองไทยนี่ก็ดีตี้สุดอะ ได้กิ๋นได้ตาน เปิ้นมีก๋านมีงานตี้หั้นตี้นี่ เฮาไปก็ดี บ่ไปก็ดี ก็ประชาธิปไตย ก๋านเฮาไปกิ๋นไปตานก็ได้ระแวดระวังหยังอะ ไปกิ๋นหม่นตานหวาน กิ๋นหวานตานต้อม อยู่เมืองไทยนี่มันปลอดภัย ปลอดภัยหลายอย่างเนาะ ก็จะเปรียบเทียบกับต่างประเทศก็น้ำท่วมน้ำนองก้าเอ้ยเนาะ เปิ้นทำสงครามกั๋นก้า ก็เป๋นดีอินดู เป๋นดีอินดูคนนาตี้เปิ้น ประชาชนเปิ้นลุ่มหายกั๋น ต๋ายกั๋นไป บ้านแห้งเมืองแล้ง ตางนอก ตางพวก ตางเมือง เมืองนอกปู้นนะ สะเตื้อก็น้ำท่วม วาตะภัย ถูกลมปัดลมสัง โอ้ ลมตางเมืองนอกก็บ่ใจ้ธรรมดาเน่อ ศรัทธา ขนาดรถยนต์นี่จุบ่กุนน่ะ คนนี่ปอจะปิวเหมือนกั๋นเน่อ ลมเปิ้นแฮงนะ บ้านเฮาเมืองเฮาก็แฮงเหมือนกั๋น แต่ว่ายังบ่เต้าบ้านเปิ้นเมืองเปิ้นเตื้อนะ เวลาว่าลม ลุ่มปัดว่าลุ่มงวงจ๊างนี่ก็ซ้ำร้ายแรงนะ ลุ่มปั่นกิ้วนะก้า ศรัทธาเนาะ สมัยก่อนเนี่ยมันมีอยู่ ลุ่มปั่นกิ้วนี่นะ อันนี้ก็เป๋นวาตภัย ภัยจากก๋านพายุลุ่มหมุนต่างๆ โดยเฉพาะก็ปัตตภีภัยเนี่ย แผ่นดินไหวนี่นะ ศรัทธาญาติโยมตังหลาย โอ้ ก็เป๋นต๋าเอ็นดู ปี้น้องบ้านใก้เรือนเคียงของเฮาเนี่ยนะ ปี้น้องตางเมืองม่านพม่าก้าเนี่ยนะ แผ่นดินไหวกำเนี่ย โอ้ ตึกรามบ้านจองนี่ทะลุปุปังลุ่มกั๋นไปอะ เป๋นตี้เอ็นดู คนก็ลุ่มหายต๋ายจากกั๋นไป เป๋นร้อยเป๋นปันนะ ศรัทธา ปี้น้องตางบ้านเปิ้นเมืองเปิ้นเนี่ย ตกอยู่ภาวะความเขตเนาะ เขาครอบงำ ความเขต ความเป๋นโรคซึมเศร้า กึ๊ดหนัก ลูกต๋าย ลูกเสีย เมียต๋าย เอี้ย มันก็กึ๊ดหนัก ขาดแคลนน้ำดื่มน้ำกิ๋น ข้าวป๋าอาหาร เอี้ย เหมือนเก่าเหมือนเดิมโลด เอา พอแผ่นดินไหวเนี่ย ศรัทธา แผ่นดินมันแยกแล้วเลิกตวยว่ะ ศรัทธา เปิ้นยื้อผ่อกั๋นนะ โอ้ แผ่นดินนี่มันแยกอย่างอั้นดูแต๊ ก็เวลาแผ่นดินไหวนี่มันแยกเลย เก๊าตานนี่มันผ่ากึ่งเลยนะ ศรัทธาหันเออ ตี้เปิ้นถ่ายกั๋นผ่ออะ อันนี้เป๋นตี้เอ็นดูเน่อ ศรัทธา บ้านเฮาเมืองเฮานี่ก็ยังว่าบ่ร้ายแรงเถิงปานนั้นนะ เปิ้นกิ๋นเปิ้นตานนี่กะเนาะ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณร โสดโยโกฮ้อง อยู่ในลมพระบรมโพธิสมภารของในหลวงเฮาก็ดี ครูบาอาจ๋ารย์ในอดีตแต่ก่อนเก่า ครูบาเจ้าศรีวิชัยตะไว้จา บ่หื้อมันเกิดพินาศภัย พินาศแผ่นดิน ปัตตภีโหดร้าย ธรรมชาติโหดร้ายเนาะ ก็ย้อนว่าเฮากิ๋น เฮาตาน เฮาทำบุญทำกุศล เฮาแป๋งธาตุ แป๋งก๋ำแปง ขุดน้ำบ่อ ก่อศาลา แป๋งวิหาร ก้ำจูศาสนาของพระพุทธเจ้า ก็เลยแคล้วคลาดปลอดภัยเน่อ ศรัทธาญาติโยมเนาะ ก็ขอหื้อเฮานะอยู่รอดปลอดภัยนะ อันนี้เรียกว่ารักชาติเนาะ รักชาติ รักศาสนาของเฮา แล้วก็บริสุทธิ์ยุติธรรมเนี่ยแปลว่าหยัง บริสุทธิ์ยุติธรรมนี่ก็อย่าไปเป๋นคนหันแก่ตั๋วเนี่ย คนหันแก่ตั๋วนี่มันตึงคบคนยากนะ มันจะมีเจ้าหมู่เจ้าจุ่มเน่อ จงพึงทำงานโดยใจ๋บริสุทธิ์นี่ จิตใจ๋บริสุทธิ์ ทำโดยความยุติธรรมสม่ำเสมอ อย่าทำอะหยังโดยความลำเอียง เพราะฮัก เพราะชังเนี่ย เพราะโก๋ เพราะหลง อันนี้นะ เปิ้นว่าอี้ นี่ ศรัทธาเนาะ หื้อบริสุทธิ์ยุติธรรม อธิษฐานใจ๋ตวย ขอหื้อพระพุทธ พระธรรม พระสงฆ์เนี่ยนะ เอาไปตี้ไหนก็ต๋ามนะ ไปตกก๋างป่างาไม้ ก่อนหลับก่อนนอน เฮาตึงไหว้ดู ไหว้คุณป้อคุณแม่ คุณแก้วเจ้าตังสาม ปกป้องคุ้มครองดูแลฮักษาเฮา แม่ธรณี เจ้าตี้เจ้าแดนเนี่ย เฮากิ๋นข้าวก่อนเนาะ ไปก๋างแผก๋างป่า ก๋างตุงก๋างนาก็ต๋ามเต๊อะ เลี้ยงงัวเลี้ยงควาย ใส่ข้าวเจ้าตี้กู้กำอะนะ ใผบ่ใส่เฮาใส่ ใส่ข้าวเจ้าตี้ปกปักฮักษา โอ้โต้ ควายเฮาตึงบ่หายสักเตื้อ ย้อนใส่ข้าวเจ้าตี้นะครับ หมู่นี้ อธิษฐานใจ๋เน่อ อธิษฐานจิต อธิษฐานใจ๋ ขอหื้อพระพุทธ พระธรรม พระสงฆ์ มาตั้งอยู่ในจิตใจ๋ของข้าพเจ้านะ ขอหื้อพระพุทธ พระธรรม พระสงฆ์ เป๋นก๋ำลังอกก๋ำลังใจ๋แก่ข้าพเจ้า ขอหื้อข้าพเจ้านี่มีใจ๋ซื่อสัตย์ มีความอดทน มีความเข้มแข็ง มีความฮักในก๋านทำบุญกิ๋นตาน มีความเสียสละ หันแก่ประโยชน์ส่วนรวมมากกว่าส่วนต๋นส่วนตั๋ว อี้นะ ประพฤติธรรม มีธรรมประจ๋ำจิต เป๋นเนืองนิตย์ ไร้ทุกข์สุขกุศล ประพฤติธรรม ธรรมมา แปลว่าธรรมมารักษาต๋น จะห่างพ้นภัยรี ไม่มีกวน เป๋นกำก่อนเขาเนาะ เข้าท่าเน่อ เปิ้นตี้ดีจะมี อันนี้เป๋นไทยกั๋นเนี่ย เพื่อนจะดีมีหนึ่งถึงจะน้อย ดีกว่าร้อย สิ้นคิดริษยา เหมือนเกลือดีมีนิดหน่อยด้อยราคา ยังมีค่ากว่าน้ำเค็มเต็มทะเล เออ เข้าท่าเน่อ เป๋นกำกลอนนะ เออ เข้าท่าเน่อ อันนี้นะ หมายไว้ก่อน นี่เป๋นกำกลอนเน่อ เพื่อนที่ดีมีหนึ่งถึงจะน้อย ดีกว่าร้อย สิ้นคิดริษยา เหมือนเกลือดีมีนิดหน่อยด้อยราคา ยังมีค่ากว่าน้ำเค็มเต็มทะเล เนี่ย เกลือนี่มันฮักษาความจิ่มเนาะ ศรัทธาเนาะ ไปจิ่มแก๋ง โอ้ มันจ๋างเกลือ เฮ้ย ก่อนเนี่ยมันจะเอาเกลือใส่ น้ำป๋ายังมีมาเน่อ เกลือนี่นะ เกลือนี่ฮักษาความเค็ม เกลือจ๋างนี่ตึงมีดู เหมือนกับตุ๊ลุงว่าเจ้า เกลือจ๋างนี่มีนะ ฮักษาความเค็ม อย่างดีเนี่ยก็ฮักษาความขม ขมลิ้ว มันจะดีตี้ไหนจะหวานก็ตึงมีนะ อันนี้ก็เป๋นยี่ห้อของเปิ้น เกลือนี่ต้องจิ่มตลอดเลย มีแถมหน่อยนึ่ง อันนี้ก็เป๋นกำกลอนเหมือนกั๋นกั๋นเนี่ย จงเตือนตนของตนให้พ้นผิด นี่ก็ เหมือนเตือนจิตตนได้ ใครจะเหมือน ตนเตือนตน เตือนไม่ได้ ใครจะเตือน ตนแช่เชือน ใครจะช่วยให้ป่วยการ เออ เป๋นกำกลอน เฮ้ย สามัคคีรักกันฉันพี่น้อง เรื่องมัวหมองข้องใจไม่ถือสา ให้อภัยยกโทษไม่โกธา ต่างเมตตารักกันไม่ฟั่นเฟือน นี่ เออ เข้าท่าเนี่ย แล้วก็เปิ้นเขียนว่า พระอรหันตาตี้บ้านก็คือปิตามารดา คือป้อแม่วะ จึงต้องเคารพปู๋จามากตี้สุดเน่อ นี่ คุณป้อคุณแม่เน่อ ศรัทธา หมั่นไหว้พระ แล้วก็สวดมนต์ภาวนา หมั่นศึกษาในหลักธรรมกำสั่งสอน จีวิตเฮาตี้เกิดมาบ่แน่นอน อย่าอาวรณ์ในเรื่องราวตี้ผ่านมา เนี่ย เปิ้นเป๋นกำกลอนนะ ตัดอดีตอย่าไปคิดหื้อฟุ้งซ่าน เรื่องตี้ผ่านก็ปล่อยวางไว้เถิดหนา อนาคตยังไม่ถึงกาลเวลา ปัจจุบันเท่านั้นหนา สิ่งสำคัญ ทำวันนี้หื้อดีตี้สุดเนี่ย ศรัทธาญาติโยม เออ ทำวันนี้ให้ดีที่สุด แล้วก็บทสุดท้าย ธรรมะเตือนจิต ทรัพย์สมบัติตามเราไปแค่วันตาย เนี่ย ธรรมะเตือนจิตเน่อ ทรัพย์สมบัติตามเราไปแค่วันตาย มิตรสหายตามเราไปแค่วันจน คนรักทุกคนตามเราไปแค่เชิงตะกอน นี่ สิ่งแน่นอนคือบาปกับบุญตามเราไปตลอดเวลา เออ เนี่ย ศรัทธา บาปกับบุญเนี่ยเน่อ ตี้จะติดต๋ามเฮาไป ชายะอิวะ เหมือนกับเงาติดต๋ามตนตั๋วเฮาไป สันใดก็สันนั้นเน่อ ศรัทธา บาปกับบุญ คุณและโต้ษเนี่ย จะติดต๋ามเฮาไป เหมือนกับต้าน สท.ชันนนท์ เปิ้นว่า เฮือ ว่าได้ยินเปิ้นว่า ยามหนุ่มปะก๋านโฮงเหล้า ยามเฒ่าปะก๋านโฮงยา ยามเมื่อมรณาปะกั๋นตี้เชิงตะกอนน่ะ เป๋นอั้นแต๊เนาะ อันนี้เป๋นหนังสือของตุ๊อุ้ยเน่อ เอามาอ่านกึ่งๆ ก๋างๆ อยู่นะ คติธรรมกำสอนใจ๋ ตี้ระลึกในงานทำบุญอายุวัฒนมงคลของหลวงปู่ หลวงปู่บุญปั๋น ปุญญธัมโม นะ วัดแม่โป่งดอยสะเก็ด อันนี้ตั้งเมื่อสมัยหลวงปู่เปิ้นได้อายุ 90 ปี๋อะดู ปี๋ 2563 ปู้นละดู นะ เปิ้นเอาแจกตุ๊ลุงตั้งมาน่ะ เปิ้นเอาธรรมมาหื้อดู แล้วก็เปิ้นเอาหนังสือข้อคิดหื้อศรัทธา ยังมีแถมนักแถมหลายเนาะ เปิ้นก็เอาธรรมมาแถม วันพูกทดสอบธรรม ตุ๊อุ้ยธรรมมาว่าเนาะ พูกนี่จะสืบจะตาเนาะ พูกเจ๊านะ ศรัทธา ตี 3 ไปก็จะเข้ารายก๋าน วันอังคารก็จะสืบโหราจาตา เตสน์น้ำเตสน์ธรรม สาลากาลิวิจาสูตร แล้วก็ช่วงตี้สองก็จะเซาะหยังมาเล่าสู่จู้กั๋นฟัง หื้อศรัทธาได้ยินได้ฟังกั๋น ในวันพูกเจ๊าก็บ่ได้ไปไหนเตื้อนะ อยู่กับวัดกับวา งานเส้งแล้วก็จ้วยกั๋น กับนี่ก็ปฏิบัติปัดกวาดผิววัดผิววาเนาะ ศีลห้านี่ก็จะได้เถิงงานประเพณีของวัดพระธาตุดอยน้อยแล้ว 11 พฤษภา เดือน 8 ปิ้งนะ เปิ้นจะมีก๋านสรงน้ำพระธาตุเนาะ เอาละเนาะ ตุ๊ลุงออกก่อนรายก๋านสักหน้อย เพราะว่าจะต้องไปทำก๋านทำงานหั้นสักเนาะ สักเล็กสักน้อย วันนี้ต้องขอขอบคุณเนาะ ตังเจ้าหน้าตี้ดีเจตี้เปิ้นกองก้องสัญญาณ ขอบคุณตังสถานีวิทยุแต่ละคลื่น ตี้เปิ้นได้เปิดฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่บ่าย 3 โมง 15 นาฬิกา เถิง 16 นาฬิกา 17 นาฬิกาเนาะ บ่าย 3 เถิง 5 โมงเนาะ ผิดพลาดประก๋านใดก็สุมาอภัย วันนี้บ่เต็มร้อย ผมก็เอาเต็มตี้ ขอหื้อโจคดีมีชัยเหมือนกั๋นจุผู้จุคนเนาะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เจริญไปโดยจตุรพิธพรชัย มีอายุวรรณะสุขะพละเหมือนกั๋นจุผู้จุคนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง